Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. އައްސަލާމު ޢަލައިކުމް. ލޯބިންގެ މުޅިން އާ ސީޒަންއަކަށް ތި ހުރިހާ ލޯބި ލޯބި ބެލުންތެރިންނަށް ޝުހާގެ ވަރަށް ލޯތްބާއެކު މަރުޙަބާ. ލޯބިންގެ މި ސީޒަންގަ ވެސް ހަމަ ވަރަށް ލޯބި ލޯބި ގެސްޓުން، އޭގެ އިތުރުން ވަރަށް ލޯބި ލޯބި ވާހަކަތަކެއް ވެސް ހަމަ އެއަށްވުރެން ފުރިހަމަކޮށް ގެނެސްދެވޭތޯ ޝުހާ ބަލާނަން. ދެން މިފަހަރު ގެސްޓަކަށް މީނީ ހަމަގައިމުވެސް ހުރިހާ އެންމެންގެ ވަރަށް ލޯބި ހޯދާފަ ހުރި މި ޖެނެރޭޝަންގެ އެންމެ ރޯމިއޯއޭ ބުންޏަސް ގޯހަކަށް ނުވާނެ، ޒަރޭއާ މުރުޝިދު. ދެ ކުދިންނަށް ވެސް ހަމަ ފުރަތަމަ ވެސް ޕްރޮގްރާމަށް މަރުޙަބާ އިނގޭ. އެހެންވީމަ ޝުހާ ކިޔާނީ މި ލާރާޔާ ޒަރޭ. ޒަރޭއާ ދޯ؟ އޭރު އެންމެ ފަސޭހަވާނެ. އޯކޭ، ސޯ އެންމެ ފުރަތަމަ ވެސް ލޯތްބަކީ ކޮބާ؟ ލޯތްބަކީ ޒަރޭ ދެން ގަބޫލުކުރާ ވެވޭ އެއްޗެއް ދެން އިހުސާސްތައް ދޯ އެއީ؟ ލާރާ؟ ޒަރޭއާ މި ޖެހެނީ ހަމަ އިއްތިފާގުވާން. އަސްލު ލޯތްބަކީ އެއީ ކަމަކަށް ނޫނީ ވިއްޖެއްޔާ މީހަކަށް އެ ޝައުގުވެރިވުން. ގަޔާވުން ދޯ؟ ކޮން ކަހަލަ ގޮތްގޮތަކަށް މިސާލަކަށް ގަޔާވާނީ ދޯ؟ ހަމަ އެހެން ހުރެފަކަ ހަމަ ގަޔާއެއް ނުވެވޭނެ ދޯ؟ ފަސޭހައިން. ތިބުނީ މިސާލަކަށް މީހެއް ދެކެތަ ނޫނީ އެއްޗެއް ދެކެތަ؟ މީހެއް ދެކެ. ދެން މިތާ މި ދައްކަނީ މީހުންގެ ވާހަކައެއް. އެހެންވެސް ބުނަމެއްނު ދޯ؟ މި ބުނީ. އެކި ގޮތްގޮތުން ދޯ؟ ހުންނާނެތާ ވަކި ކޮލިޓީސްތަކެއް މީހެއް ވެއްޖެއްޔާ. ދެން ހަމަ ވެދާނެ ރީތި ކަމަށް ބަލާ ވެސް ބައެއް މީހުން ލޯބިވޭ ދޯ؟ ރީތި ކަމަށް ބަލާތަ ޒަރޭ ލޯބިވީ؟ ނޯ، އެހެނެއް ނޫން ދެން. ހަޑިއެއްވެސް ނޫން ދޯ؟ ހަޑިއެއްވެސް ނޫން. މަލާ ރީތިވާ. އޯކޭ، ސޯ މި ލާރާ ސިންގަލްތަ؟ އޮހޮ، ސިންގަލް އެއް ނޫން. ޑަބަލް. ބިޓެއް ހުރޭ. ބުކްޑް. ބުކްޑް. އެހެންވީމަ ހަމަ އަބަދުވެސް އޮކިއުޕައިޑް. ޑަބަލް ދޯ؟ ހަމަގައިމުވެސް އެންމެންނަށް އެނގޭނެ ދެން ޒަރޭއަކީ މެރިޑް ކަން ދޯ؟ ދެން އެހެންވީމަ ޒަރޭ ކައިރި ނޭހިޔަސް ހަމަ ރަނގަޅުވާނެ ދޯ؟ އެހެންވީމަ ލާރާގެ ތަނެއް އެނގޭނެ މީހުންނަށް. އެހެންވީމަ ކުޑަކޮށް އަންގާލި މި ބެލުންތެރިންނަށް ވެސް ލާރާ މިހާރު ހަމަ ބުކްޑް ކަން. މިހާރެއް އަބަދުވެސް. އަބަދުވެސް. އެހެންތަ؟ އައިޑަލްގެ ކުރިން ވެސް. ކުރިން ވެސް. ދެންމެ އައިޑަލް އޭ ބުނީމަ ޝުހާ އަހާލާ ހިތްވޭ އިނގޭ ލާރާ ކައިރީގަ. އައިޑަލްގެ ކުރިން ވެސް ހަމަ އުޅުނު ކުއްޖާއާތަ މިހާރު ތި އުޅެނީ؟ އަބަދުވެސް ހަމަ ހިތާމައާއެކު ބުނަންޖެހޭނެ އާއެކޭ. ހަމަ އެކަކާއެކުތަ އަބަދުވެސް ތި އުޅެނީ؟ ހަމަ އަންހެން ކުއްޖަކާއެކު. This is the first love to me. ނޯ. ދެން ކިތައް ވަނަ؟ އެކެއް ދޭއް ތިނެއް ކަންނޭ، ހަތަރެއް ކަންނޭ. ދެން މި ތިބުނީ ހިތާމައޭ. ކީއްވެ ހިތާމައާއެކު ބުނަން ޖެހެނީ؟ އައިޑަލް އެ ތަންކޮޅު ވަކިން ބްރެކެޓަކަށް ލީމަ މި ބުނީ. އަނެއްކާ ބޭނުން ވަނީތަ އެހެން ކުއްޖެއް؟ ހިތާމައާއެކު ބުނީމަ އެކަހަލަ އެއްޗެއް ހިއެއް ނުވޭތަ ޒަރޭ؟ އެކަހަލަ ކަމެއް ނެތް ދޯ؟ ނެތް، ނެތް. އެ ޝުހާއަށް ހީވާނެ އަބަދުވެސް ދޯ؟ ތީ ހަމަ ދެމުން ރާވައިގެން ތި އުޅެނީ. ނޫން، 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 ހަމަ އެކަކު އަނެކަކު ސަލާމަތް ކުރާނީއޭ ދޯ؟ އެހެންނެއް ނޫން. ޒަރޭ، މެރިޑް ލައިފް ކިހިނެއް؟ ސަޅި ހަމަ ވަރަށް. މި ވަރަށް ޔަންގް އޭޖެއްގަ ދޯ ހަމަ ތި މެރީ ކުރީ. ދެން ހަމަ ގައިމުވެސް ޒަރޭ ހުންނާނެ ސިންގަލްކޮށް ވެސް ހުރެފަ، މެރީގަ ވެސް އިން އެ ރިލޭޝަންޝިޕްގަ ވެސް ދޯ. ދެން ހަމަ ޑިފަރެންޓް ތިން ސްޓޭޖެއް ދޯ މި. މި ތިން ސްޓޭޖުން އެންމެ މި ބުނީ ޒަރޭއަށް އެންމެ ކޮމްފޮޓަބަލް ކޮން ސްޓޭޖެއްގަ؟ އެކަ ހިތާ ނުވޭ ރުހިން. ދޮގެއް. ފްރީކޮށް. އިނދެގެން އަސްލު މާ އެކީވެ މީހަކާ ހިތާނުވޭ ތިބުނީ؟ ތިބުނީނު ސިންގަލްކޮށް ހުރިއިރުހޭ، އިނދެގެންހޭ. ލާރާ ބޭނުން އެގޮތްތަ؟ އޮހޮ، ފަސޭހަވާނެ. ފަސޭހަވާނެ ކޮންމެ މީހަކަސް އެކަނި ހުންނާކަށެއްނު. އެކަނި ހުންނަ. އެއީ ކީއްވެ؟ ދެން މަންޖެ ދޫކޮށްލާ ހިޔާލެއް ގެންގުޅެނީތަ؟ އެހެންނެއް ނޫނެއްނު. ތި ކުރި ސުވާލަށް މި ޖަވާބު ދިނީ. ކޮން އިރެއްގަ ހެއްޔޭ؟ ދެން އެކަން ޒާރޭ ވެސް ތިބުނަނީ ތެދެކޭ. ދެން ހަމަ ގައިމުވެސް މެރީ ކުރާނީ ބޭނުންވާތީތާ. އެކަނި ހުންނަންޏަކާ. ދެން އަނެއްހެން މާ ފަސޭހަ ދޯ؟ އެކަމަކު ވެސް ދެން ހުރީމަ ވެސް ފަސޭހަ. ހުރީމަ ވެސް އެއީ ނޯ، ހުރީމަ އަސްލު މާ ފަސޭހަ. ދެން ޒަރޭ މިދީ މިހާރު ހަމަ ތިން ސްޓޭޖް ވެސް ހަމަ ގާތްގަނޑަކަށް ހަމަ ތަޖުރިބާ ކޮށްފަ ދޯ. ހަމަ މިހާރު މެރިޖް ސްޓޭޖް ވެސް ހަމަ ވަރަށް ބޮޑަށް ތަޖުރިބާ ކުރަމުން މި ދަނީ ދޯ. ދެން އިން މި ސިންގަލްކޮށް ތިބޭނު ކުދިން، އެ ކުދިންނަށް ހަމަ ޒަރޭ ކީކޭ ބުނެލަން ބޭނުންވަނީ؟ ހުންނާށޭ ތި ސިންގަލްކޮށް. ލާރާ ކީކޭ ބުނާނީ؟ ހަމަ އެހެން. ސިންގަލްކޮށް ތިބި މީހުންނަށް. ދެން ޝައުގުވެރިވާ ކަހަލަ މީހަކު ނުފެންނަންޏާ ހަމަ މީގެ އެންމެ ބުއްދިވެރިޔާ ސިންގަލްކޮށް ތިބުން. އެއީ ކީއްވެ ސިންގަލްކޮށް؟ އަސްލު ހަމަ އަނެއް ރަނގަޅު ތިމާ މިސާލަކަށް އުޅެވޭ ވަރުގެ ދޯ. އެ ފެންވަރުގެ ރަނގަޅު މީހަކު ނުފެންނަނީސް ނުދައްޗޭ ދޯ. އެ ފެންވަރުގެ މީހެއްތަ ތީނދީ ދެ ހޯދާފަ ދެ މީހުން ވެސް؟ ގެރޭނު ޝައްކެއް ގެރެންޓީ، ގެރެންޓީ. ގެރެންޓީ. ބޮލުގަ ރިހުމެއް ނުގެންގުޅެވޭ. ޝައްކު ތިބުނަނީ. ޝައްކެއް ނުކުރަމޭ، ޔަގީނޭ ކުރަނީ. ކޮންއިރަކު މެރީ ކުރަނީ؟ މެރީ އަސްލު ދެން މިހާރު ކުރަން ވެއްޖެ ކަންނޭ، 25 އަހަރު ވީ. ދެން މާ ލަސްވެސް ވެއްޖެއެއްނު ދޯ. މިހާރު ލިބިފަ ހުރި މަންޖެ އެއީ ހަމަ އެންމެ ޕާފެކްޓް މީ ކުއްޖާތަ؟ އެހެން ކަމަށް މި ބަލަނީ. މި ބޭނުންވާ ހުރިހާ ކޮލިޓީސް އެބަހުރި. އެބަހުރި، އެބަހުރި. ކޮލިޓީސް އަސްލު ހުރީމަ ތާ ގެންގުޅެވޭނެ. އަސްލު ހަމަ ވަރަށް ފްރޭންކްކޮށް ބުނަންޏާ ހަމަ ވަރަށް ހިތްހަމަޖެހިގެން އުޅެނީ. އޯކޭ، ކޮބާ އެ ކޮލިޓީސްތަކަކީ؟ މިހާރު މިސާލަކަށް ލާރާ ކިތަންމެ އެކްޓިވްކޮށް އުޅުނަސް އަސްލު މި ލާރާ މި އެހާ އެކްޓިވް މީހުންނަށް އެހާ ލައިކްވާ މީހެއް. ތަންކޮޅެއް ސައިލެންޓް މޯޑުގަ ދޯ، މާ ސްޓަބަން ނުވެ. ކާކުދި އަސްލު ރަނގަޅު. އަނެއްހެން ވަރަށް ރަނގަޅޭ ކީކޭ؟ ދެން ޒަރޭ ކޮންކަހަލަ ކޮލިޓީސްތަކެއް؟ ކޮބާ؟ މި އަންހެން ކުއްޖެއްގެ މި ދެން މިހާރު ވައިފް ދޯ ހުރީ، ދެން ވައިފްގެ ކަމުދަނީ އުޅުމަށާ ހަމަ ބައިވަރު ކަންތައްތަކަށް ދޯ. ހަމަ މެރީއަކަށް އަންނައިރު ހަމަ ވަރަށް ބަލާފަ ދޯ ކޮންމެ މީހަކުވެސް މެރީއެއް ކުރާނީ. އެހެން ކޮންކަހަލަ ސިފަތަކަކަށް ބަލާފަހޭ ނޫނީ ކޮން ކަންތައްތަކަކަށް ބަލާފަ ހެއްޔޭ މެރީ ތި ކުރީ؟ ވަރަށް ވިސްނިންތަ؟ އާ، ވިސްނާފަ. ދެން ހަމަ އަނެއްކާވެސް ލާރާ އިއްތިފާގު ވާކަށް ނުޖެހޭނެ. ހަމަ އެ ހަމަ. ގާތްގަނޑަކަށް މި ޒަރޭ މިސާލަކަށް ކީކޭތަ ބުނާނީ؟ އަހަރު ދެމު އަސްލު މި ވަރަށް ގިނަ ގެއިން ބޭރުގަ އުޅޭތަ. އެއީ އަސްލު އެބައި އަސްލު އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ ވަރަށް ބޮޑަށް. އެ ކީއްވެ ގެއިން ބޭރުގަ މާ ގިނައިން ތި އުޅެނީ؟ ސްޓޫޑިއޯއާ ބެރުޖެހުމާ ރޭގަނޑު އާންމުކޮށް ގިނައިން ދޯ ޓައިމް ހަމަ ވަރަށް ނޫޅެވޭނެ ގޭގަ ދޯ. އެކަމް އޭތިވެސް ހަމަ އަންޑަސްޓޭންޑް ވޭ ދޯ. އޯކޭ، ކީއްވެ އަންޑަސްޓޭންޑް ވާން ޖެހެނީ؟ ޖެހެނީއޭ ބުނީމަ ވަރަށް އެހެން ކަހަލަ ދޯ. އަސްލު ނުވޭ ޖެހޭނެ ދޯ، އަންޑަސްޓޭންޑް ވާނެތާ ދެން ކޮންމެ މީހެއް ވެއްޖެޔާވެސް ދޯ. ޖެހެނީއޭ ބުނީމަ ވަރަށް އެހެން ކަހަލަ އެއްޗެއް ދޯ ހިތަށް މިއެރީ. ޖެހެނީއޭތަ ޒަރޭ ބުނީ؟ އަންޑަސްޓޭންޑް ވާން ޖެހެނީ. ވެޔޭ. ލާރާ ބުނި ގައިމުހެން އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ. އަސްލު އަންޑަސްޓޭންޑް ވާން ޖެހޭނެ. ކީއްވެކަން ބުނަންތަ؟ އެ އިންނާނެ މިހާރު ލާރާ ގަބޫލު ކުރާ ގޮތް ދެކޮޅު ވެސް އިންނާނެ. ކޮންމެހެން އަސްލު ރޭގަނޑަކީ ގިނައިން ދޯ ޓައިމް ސްޕެންޑް ކުރާ ގަޑި އާންމުކޮށް ވޯކް ކުރާ ދެ މީހުން. ދެން އާންމުކޮށް ޒަރޭމެން އުޅޭ ފީލްޑުގަ ދޯ އާންމުކޮށް ވަރަށް ބިޒީ ޝެޑިއުލްއެއް އިންނަނީ ދޯ. އެހެންވީމަ ޒަރޭ ގަބޫލު ކުރާ ގޮތުގަ ޖެހޭ ދޯ އަސްލު ވާ. އަސްލު އަންޑަސްޓޭންޑް ވާން ޖެހޭ. ވެޔޭ އަނެއްކާ. ވޭތަ؟ އެހެން ވެއްޖެ ހަމަ ރަނގަޅަށް. އެހެންވެނު މި އުޅެނީ މިހާ ހެވިފަ ދޯ. ހެވިފަތަ ތި އުޅެނީ؟ އާ، ނޭނގޭތަ؟ އޭ ރޭގަނޑު 9 ޖަހާއިރު ދޯ އަހަރުން ހިތާމަވެރި ލަވައެއް ކިޔާރަސް ހެވިފަ. އެ ވެދާނެ ސިއްރު ކަމަށް ވެސް. އޯކޭ. ސޯ ދެން މިހާރު މި ދެއްކުނީ ހަމަ ސިންގަލް ކުދިންނަށް ދޯ ހަމަ. ދެން ރިލޭޝަންޝިޕްގަ އުޅޭއިރު، އުޅޭ ކުދިންނަށް ކީކޭ ބުނާނީ؟ ޒަރޭ. ދެން ރިލޭޝަންޝިޕަކަށް ދާނީ ދެން ހަމަ ޒަރޭ ގަބޫލު ކުރާ ގޮތުގަ ދެން ގިނަ މީހުން ދޯ. ލައިފެއް ދެން ފަށަން ވެގެން ކަންނޭ ދާނީ ދޯ. އެހެންވީމަ ދެން މިސާލަކަށް އެކަހައި ދާއިރުގަ ބަލައްޗޭ ހަމަ ކުރިން ވެސް ބުނިހެން ދޯ. އެންމެ ޕާފެކްޓް މީހާތޯ މި ދެވެނީ. އެ ޕާފެކްޓް އެ ބަސް ކިހިނެއް ތި ބުނަނީ؟ ތި ބުނަނީ. ކިހިނެއްހޭ އެންމެ ޕާފެކްޓްކަން ވަރަށް ދުވަސް އުޅޭ ފަހުންތާ އިނގޭނީ ދޯ. މިސާލަކަށް ރިލޭޝަންޝިޕަކަށް ގޮއްސަސް ހަމަ ހުރެ ބަހައްޓާކަށް ނޭނގޭނެ ދޯ މީ އެންމެ ޕާފެކްޓް މީހާ ކަމެއް ދޯ. އޭތި ކިހިނެއްހޭ އިނގޭނީ؟ އެއީ ދެން ޕާފެކްޓް ދެން އަސްލު އުޅުނީމަ އެނގޭނެ ދޯ. މިސާލަކަށް ދުވަސްކޮޅަކު ގާތްގަނޑަކަށް ފުދޭވަރަކަށް ދުވަހު އުޅެލީމަ އެނގޭނެ މި ކޮން ކަހަލަ މީހެއް. އަސްލު ހަމަ އިނީމަ އެނގޭނެ މީހާ. ޒަރޭ ގަބޫލު ކުރާ ގޮތުގަ. އަސްލު ވެސްތަ؟ ދެން ޒަރޭ ކިހާ މަހަކު ކިތައް މަސް ނޫނީ ކިތައް އަހަރު އުޅެފަ އެ އަންހެން ކުއްޖާ ހަމަ ޕާފެކްޓް އެ ބަޔަށް ތިލީ؟ ޒަރޭ ގާތްގަނޑަކަށް އެއް އަހަރާ ކޮންމެސް އެއްޗެއް. އެއް އަހަރާ. ޒަރޭ ހަނދާންވާ ގޮތުގަ. ކީއްވެ އެހާ މި ޖަވާބު އައުން ލަސްވީ؟ މި ހަމަ އެހާ ރޮމޭންޓިކް މީހެއް، އެހާ ރޮމޭންޓިކް ޕްރޮޕޯސް ވެސް ކުރީ ދޯ، އެ ހުރިހާ އެއްޗެއް ހަނދާން ހުންނާނެ ހަމަ ގައިމުން ވެސް. އެހާ ދުވަސް ނެގީ ކީއްވެ ހެއްޔޭ އެހީމަ މިހެން ގުނާލާފަ ޖަވާބު. އެއީ އަސްލު އައިޑޮލްގަ މި ހޭދަކުރި ދުވަސްތައް އަސްލު އެއީ ދުނިޔެވީ ދުވަސްތަކެއް ނޫން ދޯ. ޗިޕްލެސް ވީތަ؟ ވަރަށް ޗިޕްލެސް. މި ބުނީ އެތާ އިނދެ އިނދެ އަސްލު ހުސް އެކަމަށޭ ޒަރޭ ހުންނަ. ދެން އޭގަ ވީ ދުވަހެއް އަސްލު ޒަރޭ އެހާ ރަނގަޅަށް އެހެންވެ މި ގުނާލީ. އެއީ އައިޑޮލް ދިޔަ އަންހެނުން މަތިން ހަނދާން ނެތުނީ. ނޯ، ނޯ، އަންހެނުން މަތިން ހަނދާން ހުރޭ. އެކަމަ މި ބުނާ ވާހަކައަކީ އޭރުގަ ޑޭޓު ވެސް ނޭނގޭނެ އަހާ. އެހެންވެ ދޯ ލާރާ؟ މީ ކޮން ދުވަހެއްކަމެއް ވެސް ނޭނގޭނެ. އެންމެ ދުވަހެއް އެނގޭނެ. ކޮން ދުވަހެއް؟ ހޮނިހިރު ދުވަސް. ހޮނިހިރު ދުވަސް އެނގޭނެ. ދެން ރެކޯޑިން އޮންނަ ދުވަސް އެނގޭނެ. އެހެން އެ ދުވަސް އެކަނި. ދެ އަންހެނުން މަތިން ހަނދާން ހުރި ދޯ. އެވަރު ވީކަމެއް ހަމަ ނަސީބެއް ދުވަސްތައް ނޭނގުނު މީހަކަށް. ދެން އަންހެނުން މަތިން އެ ޒަރޭ އެކަންޏެއް ނޫން، ހަމަ ކޮންމެ މީހަކާ ރޭހެސް އިނގޭ ހަމަ ބުނާނެ މި ޑޭޓް ދުވަސް. އެންމެ ބޮޑަށް ހަމަ ހަނދާން ހުންނަ ނަމަ ސަޓަޑޭ ދޯ. ލާރާ މިހާރު ކިހާ ދުވަހެއް ރައްޓެހި އުޅޭތާ؟ ލާރާ ހަމަ ވަރަށް ދުވަސް ވެއްޖެ އަސްލު. ކިތައް؟ With the up and downs ހަމަ އެހެން އަހަރެއް ބުނާކަށް ނޭނގެ އަސްލު. އެއީ؟ ވަރަށް ގިނަ އަހަރު ވެދާނެ. ގާތްގަނޑަކަށް. ގާތްގަނޑަކަށް ލާރާ މި ޑޭޓް އެއްވެސް ވަރަކަށް ހަނދާން ހުންނަ މީހެއް ނޫން ހަމަ ވަރަށް ދޮގު ނުލާ ތެދަށް މި ބުނީ. ދެ އެ އަންހެން ކުއްޖާ ނުބުނޭތަ؟ އޮހޮ ބުނާނެ. އޭނަ ވެސް ދެން މިހާރު އެނގޭނެ ވަރަށް ޑޭޓު ބައި ވަރަށް ދަށްވާނެ. އެހެން އެކަމަކާ އިތުރަކަށް ތޮޅޭނެ އެއްވެސް ގޮތަކަށް ނޭނގޭ ހަމަ ކިތައް އަހަރު ކަމެއް ވެސް. 4 އަހަރަށްވުރެ ގިނަވާނެ ހަމަ ޔަގީނުވެސް. އޯކޭ. ދެން؟ އެއީ އަސްލު ޑޭޓުގެ ބައި ހަމަ ވަރަށް ދަށްވާނެ. 4 އަހަރު ވީއިރުވެސް ތިބުނަނީ ރަނގަޅަކަށް ނޭނގެ އަދިވެސް 4 އަހަރު ވީ ކަމެއް ދޯ؟ 4 އަހަރަށްވުރެ ގިނަ ދުވަސް ވާނެ މިހާރު. އެއަށްވުރެ ގިނަ ދޯ؟ ދެން 5 އަހަރު ވީ ކަމެއް ވެސް ނޭނގެ ދޯ އަދިވެސް؟ ވާނެ ކަންނޭނގެ އަސްލު. މީ 2018 ދޯ؟ ކޮންއިރަކު ރައްޓެހިވީ؟ މިހާރު ހަމަ 5 އަހަރު ވިޔޭ ބުންޏަކަސް ހަމަ ދޮގަކަށް ނުވާނެ. އެހެންވީމަ ޝުހާ ނޭހި ނަމަ ނުވެސް އިނގުނީސް ދޯ 5 އަހަރު ވެގެން ދިޔަ. އެ ކަލްކިއުލޭޝަންތައް ބަލާނެ އޭނަ އަސްލު. ދެ އެނިވަރސަރީ އެނިވަރސަރީ ފާހަގަކުރަން ހުންނަ ފޯނުގަ ލިޔަން ވެސް ދީފަ. ހަމަ ގައިމުވެސް ޒަރޭ މީ އެހާ ރޮމޭންޓިކް މީހެއް. ހަމަ ގައިމުވެސް ޕްރޮޕޯސް ވެސް ކުރީ އެކަލަ ރާއްޖޭގަ ހަމަ މީހަކު ދެން މީހަކަށް ޕްރޮޕޯސް ވެސް ނުކުރާހާ ލޯބިން ނޫންތަ؟ އެކަހަލަ ކަންތައްތަކުގަ ލާރާ ޒަރޭ އަސްލު ވަރަށް ތަފާތު. ލާރާ ވަރަށް ކާކު ބޮޑަށް އަނެއް ރޮމޭންޓިކް ވާނެ މިތަނުން؟ އެބައި ހަމަ ވަރަށް ރަނގަޅުވާނެ ޒަރޭ. ލާރާ ވެސް މި ޕްރައިވެޓް ރޮމޭންސް ވަރަށް ރަނގަޅުވާނެ. ޕްރައިވެޓް ރޮމޭންސް، ޕްރައިވެޓް ރޮމޭންސް. ނޫނީ ސެލެބްރޭޝަންތަކާ އެއްޗެހި ދޯ. ވަރަށް ފޭސްބުކަށް އިންސްޓަގްރާމަށް މި ޕާސަނަލް ލައިފް ވަރަށް ނާރާނެ ލާރާގެ. ހަމަ އެއްވެސް ވަރަކަށް އަދިވެސް ނާރާނެ ހަމަ. ތަންކޮޅެއް ކުރިން އެކަނި މި އޭރުގަ ރައްޓެހިވެގެން އުޅުނު ކުއްޖާއަކީ ފޮޓޯއެއް ވެސް ލީ. ލާރާ އަސްލު ވަރަށް ސޯޝަލް ލައިފާ ޕްރައިވެޓް ލައިފާ ހަމަ އަބަދުވެސް ގެންގުޅެނީ. ހަމަ ވަރަށް ތަފާތުކޮށް ހަމަ. And she is also okay with that. އެހެންވެއްޖެ ހަމަ އޯކޭތާ އަންޑަސްޓޭންޑިން ވަންޏާ ދޯ ކޮންމެވަރަކަސް. ދެން އިންނާނެ މެރިޑް ލައިފް ދޯ؟ މެރިޑް ލައިފް. މެރިޑް ލައިފްގަ ހަމަ މި އަދި މާގިނަ ދުވަހެއް ވެސް ނުވޭ ދޯ؟ މި އިޔާއެއް ވެސް ނުވާނެ ކަންނޭނގެ ދޯ؟ މެރީ ކޮށްގެން ދެން ހަމަ ނިއުލީ ހަމަ ބިގިނިންގަ އަދި ތި އުޅެނީ ދޯ؟ ދެން މެރީ ކޮށްގެން އުޅޭއިރާ ނުކޮށް މި ރިލޭޝަންޝިޕްގަ އުޅުން އިރާ ހުރި ތަފާތުތަކަކީ ކޮބާ؟ ދެން އޭރުގަ ވެއްޖިއްޔާ ދެން މިސާލަކަށް ސްކޫލް ނިންމާފަ އައި ފަހުން ހަމަ އަނެއްހެން ނުހުންނަ އަބަދުވެސް ހަމަ ޒަރޭ ކަންތައްތައް ޒަރޭ އަމިއްލައަށް ކަންނޭނގެ ކުރާނެ ދޯ. އެކަމް މިހާރު ހުންނާނެ ޒަރޭ ކަންތައްތަކުގަ ހަމަ ޒަރޭއާ އެކުގަ ހަމަ ޕްލަސް ވަންއެއް އިންނާނެ މިހާރު. ދެން ވަރަށް ފަސޭހަ އަސްލު އުޅެން ވެސް. ދެން ތިބުނީ ދޯ ހަމަ ގޭ ކަންތައްތަކުގަ ދޯ ޒަރޭއަށް އިތުރު ވަން ޕްލަސްއެކޭ ދޯ އައީ. މަސައްކަތް ކުރާ ކުއްޖެއްތަ ތި ހޯދީ؟ އާ. ދެން އޭނަ މުށި ބުދެއް ޒަރޭ ވެސް ނުހޯދާނެ. ތިބުނީ ގޭގަ ގެންގުޅެން މީހުން އޭގެ މީހެއް. ތިބުނީ މެއިޑެއް. އޯ، މެއިޑެއް ނޫން. އެކަމަކު މަސައްކަތް ކުރާނެ. އޭރުންނެއްނު ރަނގަޅީ ވެސް. ދެން މުށި ބުދެއް ގޭގަ ބޭންދީމަ ކަޑައެއްނު ޒަރޭ އިނދެފަ. އެކަމަކު ވަރަށް ގިނަ އަންހެން ކުދިންގެ ޝަކުވާއަކަށް ވެސް އާދޭ ދޯ. ފިރިހެން މީހާ މި އިނުމަށްފަހު ތިމަންނަ ލައްވާ މިބުނީ އަންނަ އެއްޗެއް އިނގޭ މި އިނގޭ. މި ހަމަ ތިމަންނަ ގޭގަ ހުރިހާ ކަމެއް ކޮށްފަ މީނަ ބޭނުން ތަނަކު އުޅެ އުޅެފަ މީނަ އައިސް ދޯ. ނުވާނެ. ހަމަ ދޭންޖެހޭ ޓައިމްއަށް ހުރިހާ އެއްޗެއް ދޭން. ވަރަށް އީކުއަލް ކޮށް ދޯ. ޒަރޭ ދެން ވައިފަށް އެހީވަންތަ ކަންކަމުގަ ގޭތެރޭ ހުންނަ؟ އެހެން ނުވާނެ. ވާ. ކުރިން ދުވަސް ދޮރު ތީގެ އިނގޭނެ ހަމަ އަންހެނުން ގެނެސް އަހާލީމަ ދޯ. އަންހެނުން ނާންނާނެ ކަމަށް. ނާންނާނެ. އާ، އެއްވަރު ލަދުގަންނާނެ. މިވަރު ލަދުގަންނާނެ. އެ ބޭނުންވާ ގޮތްތެއް ލަދުގަންނަ ކަހަލަ ކުއްޖެއް. އާ. ލަދުވެތިކަން އިންނަން ޖެހޭނެ ދޯ. ވަރަށް ބޮޑަށް. ސުހާއަށް ނޭނގެ ދޯ ކިހާ ޕޮއިންޓްތައް ވެސް. އޭނގެ. އޯހޯ، ސުހާ ލަދުގަނޭ އަސްލު. ހުރިހާ އަންހެން ކުދިން ވެސް ވަރަށް ލަދުގަންނާނެ އަސްލު އިނގޭ. ދެން މާ ނޫން ކަމަށް ވަނީ. އޯކޭ. ތޭންކްސް. ލާރާ ކޮބާ؟ ލާރާ ކީކޭ އެއަށް ބުނާނީ؟ ތި މަސައްކަތް ކުރުމާ ދޭތެރޭ. ނޯ، ނޯ، މިހެން މި މެރީއަކަށްފަހު އަންނާނެ ޗޭންޖެސްތަކެއް. ލާރާ ވެސް ބުނި ދެން މިހާރު ވިސްނަމޭ ދޯ އެބަ މެރީއަކަށް 5 އިޔާސް ވީ މަދު ދުވަސްކޮޅެއް ނޫން ދޯ ހަމަ ގައިމުން ވެސް. ދެން މިހެން މެރީ ކުރުމަށްފަހު މި ރިލޭޝަންޝިޕްގަ އުޅޭއިރާ ހުންނާނެ ތަފާތުތައް. އަސްލު ގަބޫލު ކުރިޔަސް ނުކުރިޔަސް ވާގޮތަކީ، ވާފަސޭހަކަން އަސްލު އިންނަނީ މިސާލަކަށް މެރީ ނުކުރާއިރުގަ ވެއްޖިއްޔާ އެކަނި ދޯ ކަންތައް ކުރާނީ. މެރީ ކުރީމަ އަސްލު މިހެން ފިޒިކަލީ އެ ވާފަސޭހަކަން އިންނަނީ ދެން ލާރާ މެން އަމިއްލައަށް އެކުރި ކަންތައް އެމީހުން ކުރަނީ. ދެން އެހެން ހުރިހާ ކަމެއް ހަމަ އެއްގޮތެއްނު. އެކީ ބޭރަށް ދިއުމާ، ރައްޓެހިވެގެން އުޅޭއިރުވެސް ހަމަ އެކީ ބޭރަށް ދިއުމާ. ދެން އެއް ގެއެއްގަ ދޯ ސްޓޭޝަން ވުންތާ މި ތަފާތު ކަމަކަށް މި އިންނަނީ. އާޔާއެއް ނޫންދޯ؟ އާޔާއެއް ނޫންދޯ؟ ތިބުނީ. ގެއަށް ގެންނަ މީހެއް ނޫންދޯ؟ ދެން ހަމަ ދެންމެ ތިބުނިހެން ޝުހާއަށް ވެސް އިނގޭ ހަމަ ގައިމުވެސް ކުރިން އެކަނި ކުރި ކަންތައް މިހާރު ދެމީހުން އެއްކޮށް ވެގެން ކަން ކުރާނީ ދޯ. މި ހަމަ ގައިމުވެސް ކުރިން ގޭގަ އެކަނި ވެއްޖެ އެކަނިތާ ދޯ. މިހާރު ދެމީހުންނާ އެއްކޮށް ހަމަ ދެމީހުން ކުރާ ގޭގެ މަސައްކަތް އެކަންޏެއް ނޫން، އެހެން ކަންތައް ވިޔަސް ދޯ. ދެން އެކަމަކު މި ޝުހާ ބޮލަށް އަންނަ އެއްޗެއް ވަރަށް ގިނަ މި ފިރިހެން ކުއްޖެއް ކައިރީގަ ހަމަ މެރީ ކުރުމަށްފަހު އަންނަ ޗޭންޖެސްތަކަކީ ކޮބާހޭ ބުނީމަ ބުނާނެ ގެއަށް މި ތިމަންނަ ކަންތައް ކޮށްދޭން މީހަކު އައިއްސިއޭ ބުނީމަ. އެހެން ބުނީމަ ވަރަށް ގިނަ އަންހެން ކުދިންގެ ހިތުގަ ވަރަށް ޝަކުވާ ގިނަވޭ ދޯ ހަމަ. ޝުހާއަށްވެސް އެއްބައި ފަހަރު ހިތަށް އަރާ އެ ކީއްވެގެން ހެއްޔޭ ހަމައެކަނި އެހެން އެ ބުނަނީ. ގެއަށް މަސައްކަތް ކޮށްދޭން ކުއްޖަކު އައިއްސިއޭ، ތިމަންނަ ކަންތައް ކޮށްދޭން މީހަކު އައިއްސިއޭ. މި އެއްބައި ފަހަރު ފީލް ވޭ ދޯ އެއީ ހަމަ މި ރީތި ގޮތުގަ ބުނާނަމަ ނޯކަރެކޭ ވެސް. މި ޒަރޭ މި ބުނީ އޭޒް އަ މެއިޑެއް ނޫނޭ. އެހެން ދޯ މި ފީލް ވަނީ. އެހެން ބުނި ހަރަ ބުނި ތިމަންނަ ކަންތައް ކޮށްދޭނެ މީހަކު އެއައީ. އެއަށްވުރެން ހަމަ ހުންނަން ދޯ ހަމަ އިތުރު ޗޭންޖެސް ވެސް ހަމަ މެރީ ކުރީމަ އަންނަ. އެކަމަކު ހަމަ އެހެން ބުނި ހަރަ ޒަރޭއަށް ވެސް ހަމަ އެންމެ ފުރަތަމަ ބުނެވުނީ ގެއަށް ކަންތައް ކޮށްދޭނެ މީހަކު އެއައީ. ޒަރޭ ވަރަށް ރަނގަޅު އެކްސްޕްލެނޭޝަނެއް ދޭންޖެހޭނެ. ނޫނީ މިރޭ އަޑުގަދަވާނެ އަނެއްކާ. ދޯ. ގެއަށް ކަންތައްތައް ކޮށްދޭން. މިހާރު މިސާލަކަށް ދިރިއުޅުމެއް ފަށައި އުޅޭ ޒަރޭ ވެސް ހަމަ މަސައްކަތް ކުރާނެ އޭތި ހަމަ ބިލްޑް އަޕް ކުރެވޭތޯ ދޯ. އެހެންނޭ މި ބުނަނީ. ޝުހާވެސް ގަބޫލު ކުރަމޭ އަންހެން ކުއްޖެއް ވެއްޖެ ހަމަ ގައިމުވެސް މަސައްކަތް ކުރާނެކަން، ހަމަ ގޭތެރޭ ހުރިހާ ކަމެއް ކުރާނެ އަންހެން ކުދިން ދޯ. ދެން ފިރިހެން ކުއްޖަކު އެހެން ހަމަ ދޭތެރެއަކުން ހާލަކުން ބުރަކުން ހަމަ އެހީއެއް ވެފާނެ. އެހެންނޫން ހަމަ ވަރަށް ނުވާނެ. ޒަރޭ ވާމޭ އެކަމް. ޒަރޭ ދެން ތިބުނީ ޒަރޭ ވާމޭ ދޯ. ހަމަ އަންހެން ކުދިންގެ ހަމަ ވަރަށް ބޮޑު ޝަކުވާއެކޭ އެއީ. ދެން ވެފަ ހަމަ ޒަރޭސް އެހެން ބުނެވުނީމަ ދެން މި އަހާލަނީ ދޯ. އެއީ ކީއްވެ ހެއްޔޭ ހަމަ ފިރިހެން ކުދިން ހަމަ އެހެން އެ ބުނަނީ؟ ދެން އަސްލު އެހެންނެއް ނުވަނީ. މިސާލަކަށް ހަމަ ޒަރޭއާ އެކުގަ މިސާލަކަށް ދެން އެހެން ހުންނަ ކަންތައްތައް ވެސް ކޮށްލަން. ޕްލަސް މީހަކު އިންނާނެ ދޯ މިހާރު. ހަމައެކަނި އެ ކަންތައްތަކަށްތަ އަންހެނުން ހޯދަނީ؟ ކޮބާ؟ ގޭތެރޭ މަސައްކަތް ކުރަން އެކަނި؟ މަސައްކަތެއް ނޫން، ދެން ހިތްހަމަޖެހުން ވެސް. އެހެން ވެސް ބުނެވުނީސްތާ އެހެން ވެއްޖެ. ހަމައެކަނި އެބައެއް ނާންނަން، ހަމައެކަނި އެހެން ބުނި ހަރަ ޒަރޭ ގޭތެރޭ މަސައްކަތް ކުރަން ވެސް ތިމަންނަ. ޒަރޭ ބުނެވުނު ގޮތް ގޯސްވީ ކަންނޭ ދޯ. މި ބުނި ހަމަ ރަނގަޅަށް ވެސް ގޯސްވެފަ. ލާރާ ކީކޭ ބުނަން އުޅޭ އެޔަށް؟ އެހެން އެ ދޯ ހަމަ ރަނގަޅު ވާހަކަ ދޯ އެ ދައްކަނީ. އިތުރު ކަންތައްތަކަށް ޕްލަސް ވަންއެއް ދޯ އަސްލު ލިބެނީ. ދެން އާއްމުކޮށް މި އެކަނި މި ހޭދަ ކުރާ ވަގުތުތައް އާއްމުކޮށް ހޭދަ މި ކުރަނީ. ކުރިން ވެސް ހަމަ ތާކަށް ދުއްވާލަން ދާނެ ނޫނީ ވިއްޖެ ޓްރިޕެއް ތާކަށް ދާނެ ދޯ. އިނަސް ނީނަސް މިހާރު ދޭ. އެހެންނު؟ އެހެން ނޫނަސް އަންނާނެ ދޯ ހަމަ ބައިވަރު ޗޭންޖެސް އަންނާނެ ލައިފްގަ ހަމަ. ދެން އަބަދު ކައިރީގަ ހުރި ހުންނަ. އަބަދު ކައިރީގަ މިސާ ބިޓެއް ވަންޏާ ދޯ. އެހެން ދިމާނުވެސް ދާނެ ވަރަށް ދުވަސް ދޯ. ނޫނީ މަންމަ ގަބޫލު ނުވެގެން. މަންމަ ނުގަބޫލުގަތަ ރައްޓެހިވެގެން އުޅުނީ؟ ނޯ، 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 ގަބޫލު މި ބުނީ ގިނަ ފަހަރަށް ދިމާވޭ މިސާލަކަށް މަންމައަށް ސައިޑަކުން ކަނޑު ކުއްޖާ ގެންގޮސް އެކަހަލަ ގޮތަކަށް ދިމާވާނެ. އެކަ އަނބެއް ވަންޏާ އަބަދުވެސް ދިމާވާނު. އެ ލިބޭ ހިތްހަމަޖެހުން ވެސް އިންނާނު. އެ ބުނީތަ؟ އަހަންނަކަށް ކަންނޭނގެ. އަހަންނަކަށް ކަންނޭނގެ. އަބަ މެރީ ކޮށް ބޭރަށް އިނގޭނެ ހުރިހާ ފީލިންގްސް އެއްވެސް. އަދި އަންނާނެ، އަދި އަންނާނެ. ދާނެތާ މި ހަމަ މަންޖެއަށް ކިހިނެއްކަން ހަދަނީ. އެވަރު ނޭނގޭތަ؟ އަބަދު ކައިރީގަ ހުންނާނެކަން އިނގޭ އިނީމަ. އެކަ މި ބުނީ މިސާލަކަށް ރައްޓެހިވެގެން އުޅޭއިރު ގިނަ ފަހަރަށް އިންނަ ކޮންމެ މަންމައެއް ވަގަށް ކޮންމެސް ތާ ކުއްޖާ ގެންގޮސް ދޯ. އަހަރުމެންނަށް އުޅޭ ގޮތުން ދޯ. ލާރާ އުޅުނިންތަ އެގޮތަށް؟ އެއްވެސް ކުއްޖަކާއެކު؟ ލާރާ އުޅުނި. ދެން ޒަރޭ އުޅުންތަ؟ ލާރާ މި ބުނީ. ލާރާ އުޅުނިން ހެއްޔޭ؟ މިހާރު އުޅެނީ އެގޮތަށްތަ؟ މިހާރު ހަމަ ވަރަށް ކޫލް. ކޫލްކޮށް. ދެން އެހެން އުޅުން އިރު އޭގެން އެކްސްޕީރިއެންސެއް ކިޔާލަދޭންވީ. ދެން ތި ބުނީތާ ވަގަށް ބިޓުން އެހެން އުޅުނީމޭ. ކިޔާދޭ އެކްސްޕީރިއެންސް. ހަމަ ގާތްގަނޑަކަށް ގޭގެ ފުރާޅު ޓިނު ނަގައިގެން ދާ ހިސާބު ވެސް ދިޔަ ހަމަ. އޭރު ދެން މަ ނެގޭ އަސްލު މަޖާ ކަމަކަށް. ދެން ނުގަބޫލުވީމަ މިހާރުގެ ކުދިންނަށްތާ ދެން ލާރާ މި ވާނީ ދޯ. ދެން ކުރަން ބޭނުންވާ ކަންތައްތައް ކުރާނެ ދޯ. ދިމާ ކުރަން ބޭނުންވެއްޖެ ދިމާވެސް ކުރާނެ. ދެން ކީއްވެ އަސްލު ޕޭރެންޓުން ނުގަބޫލުވީއޭ؟ އެ އިނގޭނެ މީހުންނަށް. ދެން ލާރާ ނާހަންތަ އެ ކުއްޖާ ކައިރިއަކު؟ ކީއްކުރާނީ؟ އެ ކުއްޖާ އޯކޭ. އެ ކޮން އިރެއްގެ ބިޓެއް؟ އެއީ އެންމެ ފުރަތަމަ އަސްލު އެންމެ ކުޑައިރު ވެދާނެ އޭޖުން ކުޑަ. އޭޖުން ކިތައް އަހަރު؟ ލާރާ ވަރަށް ބޮޑުވި ފަހުން ހަމަ 16 ވީ ފަހުން އަސްލު. 16. ދެން އެ ގާލްއަށް ކިހާވަރެއް؟ ހަމަ އެއީ. 16. ދެން ހަމަ ކުޑަ ކުއްޖަކާ ތާ ދޯ ތީ. އޭރުގަ ރައްޓެހިވާން އެ އިހުސާސް އަންނަނީ ކޮންމެ ގޮތެއް ވިޔަސް. ދެމީހުން ވެސް އެހެން ޖެންޑާގެ ދެން. ދެން މުމެ ޒެޑަށް ދާން ޖެހޭނެ. ރަނގަޅު. ދެން ޒަރޭ އެންމެ ފުރަތަމަ ބިޓެއް ނެގީ އުމުރުން ކިތައް އަހަރު؟ ޒަރޭ. 15 އަހަރު. އަހަ. 16. މިހާރު ގްރޭޑް 8ގަ އުޅޭއިރު ކިތައް؟ ކޮބާ؟ ގްރޭޑް 8ގަ އުޅެމު. ގްރޭޑް 8ގަ. 16ގަ ދޯ 11އަށް ދާނީ. ގްރޭޑް 8ގަ ގުނާލަން. 7, 8, 9, 10، 11ގަ އިންނަނީ 11ގަ. އެހެންވީމަ ވާނީ ކަލޯ 14 ޒަރޭ. ގްރޭޑް 6ގަ ޒަރޭ. ގްރޭޑް 6ގަ ވެއްޖެ ވާނީ 12 އިޔާސް. 12 އިޔާސް ވާނީ. އެކަމް އެ ބިޓެއް ނަގަނީ އެކަމް ނޭނގޭނެ ވާނުވާ. އެކެ އަޅާ ކިޔާ ކިޔާ. ކީއްކުރަން ދެން ބިޓު ނަގަނީ؟ ދެން ކީއްކުރަން ނެގީ؟ ދެން މިސާ އޭރުގަ ވާނީ މިހެން އެގޮތަށް މި އަޅުވާ ކިޔާނީ ދޯ. މެ ޝައުގުވެރިވަނީ ދޯ އެކެ. އެ އަހަރަސް ރައްޓެހިވެގެން. އެ ކީއްކުރަން ދެން ރައްޓެހިވެގެން މި މީހުން ނަގާތީވެ އެހެން ވެގެން އެކަން ފޫބައްދަން ވެގެންތަ މި ނެގީ ތިމަންނަ މި ބިޓެއް ނުނަގާ ހުންނަނީ. އޭރުގަ ދެން އިންނަ މާ ބޮޑު ވިސްނުމެއް. އަހަންނަށް ދިމާވި ކަމެއް ތީ އިނގޭ. ހުރިހާ ރައްޓެހިން ހަމަ ހިތާވަނީ، ހަމަ ހިތާވަނީ. ގިނަ ފަހަރު ތަނަކަށް ދިޔަސް ހުންނަން ޖެހޭނެ އެއްކެ. އެކަނި މާ އެކަނި. މި ވިއްސާރަ ބަލަން ހުންނަން ޖެހޭނެ. ދެން އެކަންތައް ވެސް ވަރަށް ބޮޑު ކަމަކަށް ވީ އަސްލު ފަހަށް ފަހަށް އައިސް. ވިއްސާރަ ބަލަން ހުރުން. ދެން އެހެންވެގެން ކަންނޭނގެ ފުރަތަމަ އަސްލު. ނަގައިގެން މިހާރު ލޯބިވެވުނީ. އާދަޔަކަށް ވީ އަސްލު. ދެން ލޯތްބެއް ނުވެވޭތަ؟ މިހާރު އެމަންޖެ މިހާރު ދެން އޭނައެއް ނޫނޭ. ޒަރޭ ކީއްވެތަ ތިއުޅެނީ ފޫބައްދަން ވެގެން؟ ހަމަ ލާރަ ކައިރި ސުވާލެއް ކުރާ. އޭނައެއް ނު އިނގޭނީ އަހަރު. ޝުވާ އެތައް ފަހަރު ކިޔާދީފި މި ވާހަކަ ހަމަ ކިޔާދޭއިރު ހަމަ މިއުޅެނީ ހަމަ ލާރާ އަނގައިން އެއްޗެއް ނުކުމޭތޯ. އެކަމަކު ޒަރޭއާ ހެދި ހަމަ ޒަރޭ ފޫބައްދާ ވަރުން ދޯ. އެހެން ނަހަދާނެ އިނގޭ. ދެން ތިހެން އުޅެންޏާ ދެން ޒަރޭ އަނގައިން ޖެހޭނެ އެއްޗެއް އިނގޭ. އޯކޭ، ކިތައް ބިޓުންނާ ރައްޓެހިވި؟ ތިނެއް. ތިން ކުދިން. ލާރާ؟ ލާރާ ވެސް ބިޓުންނޭ ކިޔަން ހަމަ ތިނެއް. މީ ހަތަރެއް، ހަތަރުވަނަ ކުއްޖާ. ހަތަރުވަނަ ކުއްޖާ. އަސްލު އަނެއްހެން ބުނާ ޒަރޭ ވެސް ދޭއްކަންނެ ޒަރޭ ހީވަނީ. އެހެންތަ؟ އެއީ ކީއްވެ ތިނެއް މި ދޭކަށް ބަދަލުވީ؟ އަސްލު މިބުނީ. ކީއްވެ އެ ކުއްޖާ ކަޓުވާލީ؟ އެ ކުއްޖާ ކުޑައިރު ރައްޓެހި. އެ 12 އަހަރު ވީމަ ކަޓުވާ. ހަމަ ބިޓެއް ވާނެ ބިޓަކަށް ދޯ. ތިނެއް. ދެން އިން ކުއްޖާ ރައްޓެހިވީ ކިތައް އަހަރު؟ ދެން އިން ކުއްޖާ ރައްޓެހިވީ ގްރޭޑް 8ގަ ކަންނޭ ޒަރޭ ހަނދާން ވަނީ. ހާދަ ކުޑަ ކުޑައިރު 6ގަ 8ގަ ދެން މި މަންޖެ ދެން އެ އުޅުނު ގޮތަށް އުޅުނީ އުޅެފަ، ރުޅިވެފަ. ދެން ހަމަ ބޮޑު ބްރޭކެއް ދޯ. ދެން އެއްވެސް މީހަކާ ރައްޓެހި ނުވާ. ދެން މެރީ ކުރީ ކިތައް އަހަރު؟ އަންހެނުންނާ ރައްޓެހިވީ ކިތައް އަހަރު އުމުރުން؟ ރައްޓެހިވީ އޭޖުން ކޮންއިރަކު ހެއްޔޭ؟ 2000. 2016. އޭރު އޭޖުން ކިހާވަރެއް ވާނެ؟ އޭރު 20 ކަންނޭ ޒަރޭ ހީވަނީ. ދެން މެރީ ކުރީ؟ 22. 22ގަ. އޯކޭ، ގޯހެއް ނޫން. ހަމަ ވަރަށް ޔަންގް އޭޖްގަ ތީނދީ ހަމަ މެރީ ކޮށްފަ. ލާރާ އަދިވެސް 25 ވިޔަސް އޭނަ ހަމަ ގައިމުވެސް މީހަކާ ނީނދެ. ދެން ޝުހާ ހަމަ ގައިމުވެސް ބްރޭކަކަށް ދިޔުމުގެ ކުރިން ބޭނުން ލާރާ ލައްވާ ހަމަ ވަރަށް ލޯބީގެ، ވަރަށް ލޯބި ލޯބި ލަވައެއް ހަމަ ލާރާގެ ލޯބިވެރިޔާއަށް ޑެޑިކޭޓް ކޮށްލާ ކިޔާ. އެހެން؟ ކަންތަކާ ޖެހުނީ. މި ދެން ޕްރޮގްރާމެއްގަ އިންނައިރު ނުވާނެ ދޯ ވަކި އެހެން އެކަކަށް ކުރާކަށް. ދެން ބަލަން ތިބި އެންމެންނަށާ ދެން އޭނައަށާ. އޯކޭ. ނޯ، ނޯ، ނޯ. މީ ހަމަ ސީދާ ހަމަ ލޯބިވެރިޔާއަށް އިންނަ ޕްރޮގްރާމެއް ދޯ؟ ޕްރޮގްރާމެއް. ހަމަ އެގޮތުން އެ މަންޖެއަށް ހަމަ ތި ލަވަ ވެސް ތީނީ. ދެން އަވަހަށް އެ މަންޖެއަށް ހަމަ ކިޔާދޭ އަވަހަށް ލޯބީގެ ލޯބި ލޯބި ލަވައެއް. ޒަރޭ. ކަލޭ މުޅިން ގައުމީ ލަވަ ކިޔާ ކިޔާ މަށަށް މިޖެހުނީ މިކަންވެސް ކުރަން. އަދި އިންނާނެ ޒަރޭ، ޒަރޭ ވެސް ދުލެއް ނުކުރާ. ރަނގަޅު. އިނގޭ. މީ އަނެއް އޮޑިޝަން ލަވަ ކިޔާދެން މި ދޯ. ފުން އަސަރުގަ މި ހިތް ހުއްޓިދާނެ އިނގޭ، ޖާޒުބީ ރީތި ދޮން މޫނު ފަރުދާ ކުރޭ، ހިތުގެ ވިންދާ ހިނގުން ބަދަލުވާކަން އިނގޭ، ހިތް މި ތެޅެނީ މަގޭ ނާދެ ދުރުގަ ހުރޭ. އަޖައިބެއް ނޫންހޭ، ހިތް ކިހާ މޮޔަހޭ، ތިޔަ އަމުރަށޭ ސީދާ ކިޔަމަން ވަނީ. ހިތްހަމަޖެހިއްޖެތަ؟ ވަރަށް ބޮޑަށް ހިތްހަމަޖެހިއްޖެ. ހަމަ ގައިމުވެސް މިހާރު ލޯބިވެރިޔާ އެއަށްވުރެން ބޮޑަށް ލޯބިވެސް ވެވިފަ ކަންނޭނގެ ދޯ އިންނާނީ. އެހެން ވެއްޖެޔާ ވަރަށް ރަނގަޅު. ޔެސް. ދެން ހިނގާބަ ހަމަ ކުޑަ ކުޑަ ބްރޭކެއް ނަގާލަން ދޯ. Aujourd'hui, lumière, espace. Aujourd'hui. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. ދެން މިހާރު މިއުޅެނީ ކުޑަކުޑަ ގޭމެއް ކުޅެލަން ވެގެން އިނގޭ. ދެ މީހުންނަށް ވެސް ހަމަ ސުވާލު ކުރާނަން އިނގޭ. ހަމަ ފަހަރަކު މީހަކު މިއަށް ޖަވާބު ދެމުން ދާނީ އިނގޭ. އޯކޭ. ޒަރޭ އިނގޭ އަބަދުވެސް ފުރަތަމަ. އޯކޭ، ޒަރޭ ހަމަ ފުރަތަމަ. ދެން އެއީ ލާރާ ވިސްނަން ވެގެން. މިހެން އިންނާނީ. ޒަރޭއާ ފުރަތަމަ ސުވާލު ފުރަތަމަ، ދެން އިންނާނީ ލާރާއާ. އޯކޭ. އޯކޭ، އެގޮތަށް ދާނީ އިނގޭ. ފުރަތަމަ ސުވާލު މި ޒަރޭއާ ޒަރޭގެ ވައިފާ ތެރެ ކާކު މި ގިނަ މެސެޖް ކުރަނީ؟ ތާއިދާ ދެން ތި ކައުންޓު ކުރާނެތަ؟ މި ބުނީ ކާކުހޭ މި ގިނަ މެސެޖް ކޮށް އުޅެނީ، ޒަރޭހޭ ނޫނީ ވައިފް ހެއްޔޭ؟ ކައުންޓް ނުކުރިޔަސް އިނގޭނެ ދޯ ހަމަ. އަންހެނު. އަންހެނު. ލާރާ. ލާރާ މެސެޖް ބައި ވަރަށް ދަށްވާނެ. ގުޅާނެ. އަނެއް މެސެޖް ކުރާއިރު ކުރަނީ ކޮން ކަހަލަ މެސެޖް؟ މެސެޖް ކުރާއިރު ކުރަނީ ކޮން ކަހަލަ މެސެޖެއް ހެއްޔޭ؟ ދެން އަންނާނެ. ގިނަ އަންނާނެ ހަމަ ލޯބީގެ ދޯ. އެހެންތަ؟ މަށަށް ދޯ ނުކިޔާ މަށެއް. އަޅެ އޭގެން އެންމެ ލޯބިން މިހާތަނަށް ވައިފް ކުރި އެއް މެސެޖް ކިޔާލަބަ. މައި ގޯޝް. އައިސް ބޭނުން އަޑު. ވައިފް ކުރި އެއް މެސެޖް. އެންމެ ލޯބި މެސެޖް. ވަރަށް ލޯބިވޭ، އެ ވަރަށް ލޯބި މެސެޖް. ދެން ވަރަށް ރޮމޭންޓިކް ކޮށް ވަރަށް ލޯބި ލޯބި އެއްކަލަ ވާޑްސް ބޭނުން ކޮށްލައިގެން ހަމަ އަންހެން ކުދިން ހަމަ ވަރަށް ގިނަ ކުރާ ކަމެއް ދޯ ބޮޑު ޕެރެގްރާފް. ގޫގުލް ކޮށްލައިގެން ދޯ. އެހެން ޕެރެގްރާފެއް ނުދިޔަ. ދެން ހުންނަ ކޮންމެސް ގޮތަކުން އެނިވަސަރީ ވިޝް ކޮށްލާފަ ވިޔަސް އެކި ގޮތްގޮތުން ދޯ ހަމަ މެސެޖް ކޮށްލާފަ. އޭގެން ހަމަ މި މެސެޖެއް ކިޔާލަބަ. އެ އަސްލު ޒަރޭ ހަނދާނެއް ނުވޭ ހަމަ އެއްގޮތަކަށް ވެސް. މި ހަނދާން ބަހައްޓަން ބޭނުން ނުވަނީ ތަނެއްގަ؟ އޮހޮ ނޯ، އެހެނެއް ނޫން. ދެން ވަރަށް ލޯބިވޭ ހަނދާން ހުރީމަ ދެން އެ ހަމަ ވަރަށް ބޮޑުވަރު. ދެން މި ބުރު ބަލާލާން ދޯ. ލާރާ ކޮން ކަހަލަ މެސެޖެއް ކުރަނީ؟ ލާރާ ވެސް އެހެން ޕެރެގްރާފް ވަރަށް ނާންނާނެ އިނގޭ. ވަރަށް މިސްވޭ ދޯ. ދެން ނުފެންނަ ދުވަސް ދުވަސް ވެސް ދާނެ. ލާރާ މިހެން އުޅެލާ ވަރަށް ގިނަ ތަންތަނަށް ދާނެ އިނގޭ. ދާތީވެ. ދެން އެއްބައިފަހަރު މީހުން ބުނޭ ދޯ ހަމަ ވަރަށް ގިނަ މީހުން ބުނޭ. މަޑުކޮށްބަ. މި ސުހާ ވަރަށް ކުރަންތަ؟ ނުކުރަ. އެކަހަލަ މެސެޖް. ނުކުރަ. ނުކުރަ. ދޮގު ނުހަދާ ބުނަ. ނުކުރަ. ކުއްޖާ ރައްޓެހިވެގެންތަ އުޅެނީ؟ އޭ؟ ކިހާ ދުވަހެއް؟ 2 އިޔާސް. 2 އިޔާސް. ދެން ހެޕީތަ ވަރަށް؟ މެރީ ކުރަނީ ކޮންއިރު؟ ހަމަ ކުރަން އުޅެނީ ދެން ވަރަށް. ކިތައް އަހަރު؟ ކާކަށް؟ ސުހާޔަށް. ޝުހާގެ އަހަރު ބައިންދާނެ ދޯ. ނޫން، ދެން ބުނެބަ، ބުނެބަ، އަސްލު ވެސް ބުނެބަ. ޝުހާ 25 އަހަރު. 25. އޯކޭ. ކޮބާ؟ ކޮބާ؟ ކޮންތާ މި ޖެހުނީ؟ އަސްލު 25 ނޫނޭ، 21. ދެން މިހާ ރީތި އަންހެނަކު. އޯކޭ، 21 އިޔާސް. 21 އިޔާސް. ދެން އަސްލު، ދެން މިހާރު 21 އިޔާސް އަކީ ދެން އެހާ އަދި ކުޑަކުއްޖެއް. ޔަންގް އޭޖެއް ވެސް ނޫން، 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 ނޫން. މީ 22 ގަ ދޯ. ހަމަ. އަދިވެސް ހަމަ ވަރަށް ބަރާބަރު ފިޓު ދޯ. ސުހާ މަޑުކޮށްބަ. ތިހާ ރީތި އަންހެނަކު އަސްލު މިހާ ގިނަ ދުވަހު މީހަކާ ނީނދެ ހުންނަން ޖެހުނު ސަބަބެއް ބުނެބަ. އެއީ ދެން ޝުހާ ހަމަ ކެރިއާއިން ކުރިއަށް ދާން ވެގެން އަދި. އިރާދަކުރެއްވިޔާ ހަމަ ދެން ތިބުނީ އަނެއް ކެރިއާ ކުރިއަށް ނުގެންދެވޭތާނެ އިނީޔޯ. ނޫން، ގެންދެވޭނެ ހަމަ ކުރިއަށް ދޯ. އެކަމަކު އަދި ހަމަ ދާންވާ ވަރަށް ގޮސް ހަމަ އެހެންވެ ނޫން ވަކި ދޯ. ދެމީހުން ލައިފްގަ ދެމީހުން ސެޓަލް ވެފަ. ހަމަ އެވަރަށް އެއްބާރުލުން ލިބޭތީ ޝުހާ މިއަދު މިތާ މީނީ. އެހެން ނޫނަމަ ޝުހާ ނީންނާނެ މިއަދު. ދެން ނޫނީ ފަހަރެއްގަ ވެދާ މިހެން ކަމަށް ނިންމާ ހެން ދޯ އިނދެފަ. މި ދާއިރާއިން. ނޯ، ނޯ، ނުވާނެ ހަމަ ދުރަށް ތި. މި ހަމަ އެންމެ އަބަދުވެސް ފެންނާނެ. އެއީ ސެޓަލް ވާން ވެގެން. ދެމީހުން ދެމީހުންގެ ފައިމައްޗަށް ހަމަ ކޮއްޅަށް ތެދުވެވުނު ދުވަހަކުން އިންނާނެ އިރާދަކުރެއްވިޔާ މިހާރު އެ ދުވަސް ވަރަށް ކައިރި ގޮތެއް. އެ ދުވަހަކުން ކުރަން އޯކޭތަ؟ ހިތްހަމަޖެހޭ ވަރަށް ސުވާލު. އާ، ކުރަން. ޒަރޭ ނުކުރަމެއްނު. ކޮބާ؟ އޭރު ޒަރޭއަކަށް ނޭނގެ. އިނގޭނެ. ނޫން ނޭނގެ. ޒަރޭ ހަމަ މިތަނަށް އައިސް ބުނި ޒަރޭ ޑެޑީ ވެސް ކިޔާށޭ. ހަނދާން ވޭތަ؟ އަހަރުން ދިނީމެއްނު. ޒަރޭ ހަނދާން ވޭ. އިންޓަވިއު ދައްކާބަލަ ހާވަބަލަ. އެއީ އިނަމު ކުރިއަށްތަ؟ އާ، އެންމެ ބޮޑަށް ވެސް ބުނި މެރީ ކުރަންށޭ މިއުޅެނީ ކިޔާ. ދެން ހަނދާން ވެސް ނައްތާލި. ދެން ޝުހާ ވެސް ވަރަށް ހަނދާން ނެތުނިއްޔާ. ދޭނަ. ޝުހާ އެއްބަރު މަގުމަތީން ވެސް ބުނީމެއްނު ކޮބާ ހެއްޔޭ ކެއުން. އެއްދު މަގުމަތީ ވެސް ބުނީމެއްނު ކޮބާ ހޭ ކައިވެނި ކޮށްފަ ކެއުން ނުދިޔަ ތި އުޅެނީ. އެހެންވީމަ ކެއުމެއް ދޭނަމޭ. އާ، އެހެންވީމަ އުއްމީދު ކުރަން ކެއުން ލިބޭނެ ކަމަށް އިނގޭ. ދަރި އަހަރެން ވެސް ގެންދެއްޗެ. ލާރާ ނުލާ ދާނެ. މި ދެވަނަ ސުވާލު މި ލާރާއަށް އިނގޭ. ކާކު އެންމެ ގިނައިން ރޮނީ؟ މި ބިޓުތަ ނޫނީ ލާރާތަ؟ ލާރާ ނުރޯ. މަންޖެ ރޮއިތަ؟ އަހަރުން ދެމީހުންގެ ކަމެއްގަ ވަރަށް މަދު ފަހަރެއްގަ އެއްބުރު ދެބުރު ކަންނޭނގެ ރުއީ. ދެން ވަރަށް ލާރާ ޕްރެޝަރަށް ގޮސްގެން ދޯ. އެއީ ކީއްވެ؟ އެ ކޮންމެސް ކަމަކަށް. ކޮންމެސް ކަމަކާ ރުޅި އަންނާނީ ހަމަ ގައިމުވެސް ދެމީހުން ދޭތެރޭ ހަމަ ކޮންމެސް ކަމެއް ވެގެން އާންމުކޮށް ލާރާ ނިދާ ހޭލާ ގަޑީގަ ތަންކޮޅެއް ހާޑުކޯކޮށް. ތި ވަރަށް ރުޅިގަދަ މީހެއް. ނޫން، ނޫން، ނޫން. ނިދާ ހޭލާ ގަޑީގަ ވާގޮތަކީ ތަންކޮޅެއް ބާރަށް ބުނެވެން އުޅޭނެ. އެކަމް ފަހުން ދެން އަސްލު ދެން ކީއްވެ ތި ބާރަށް ބުނަނީ؟ ދެން ނިދާ ހޭލާ މަޑުކޮށްބަލަ. އަހަރެން ބޭނުމެއް ނޫން ބަލާކަށް. މަޑުކޮށްބަލަ. ދެންމެ ތިބުނީ ދޯ މި ނިދާ ހޭލާއިރު ކައިރިގަ ހުންނައިރު ތަންކޮޅެއް ބާރަށޭ ބުނެވެނީ ދޯ. ކައިރިގަ ހުންނައިރު. ފޯނު. އާ، ފޯނު. ފޯނު މިހާރު ރަނގަޅުކޮށްލަދިނީ އިނގޭ. ތިކަ އެހުންތެރިންނަށް ހީވެދާނެ ދޯ. ތަންކޮޅެއް ބާރަށް މިބުނީ ބުނެވެނީ އޭ ދޯ. މިސާލަކަށް ޒަރޭ އެހެން ބުނެއްޖެ އޯކޭ ގަބޫލުކޮށްލަފާނަން ދޯ. އެކަމަކު ލާރާ އެހެން ބުނީމަ ވަރަށް އުނދަގޫވާނެ ދޯ ގަބޫލުކުރަން ދޯ. އެކޭ ޒަރޭ ބުނެ ގަބޫލުކުރޭ. ޒަރޭ އުޅެނީ މޭރީ ކޮށްގެން. ދެމު ދެ ކޮޓަރީގަ ތަ ނިދަނީ. ދެމު ދެ ކޮޓަރީ ނިދަނީ. އަސްލު ދޯ. އޭ ދޯ، އޯކޭ. އޯކޭ. ޒަރޭއާ ވައިފާ ތެރެއިން ކާކު އެންމެ ގިނައިން ރޯނީ؟ ދެ ހަމަ އެގޮތަކަށް ނުވާނެ. ދެމީހުންގެ ކަމެއްގަ ވަރަށް ނުރޯނެ. އަންހެނުން ރޯނީ އަސްލު. އަންހެނުން ރޯނީ. އެކީ ވެސް ރޯން މި ޖެހެނީ އަންހެނުން. ކީކޭ؟ ޒަރޭއަށް މައްސަލަ ޖެހިގެން ނުރޯނެ ވަރަށް. އަދި ދުވަހަކުވެސް މައްސަލަ ޖެހިގެން ނުރޮއެތަ؟ މައްސަލަ ނުޖެހޭ އަދި އިރާދަކުރެއްވިއްޔާ އަދި މިހާ ތަނަކަށް ދެން ނުޖެހޭނެ ކަމަށް މި އުއްމީދު ކުރަނީ. އެހެންވެއްޖެ ހަމަ ވަރަށް ބޮޑަށް ހަމަ އަލްހަމްދުލިއްލާހޭ ބުނެލާނީ ދެމީހުން އެހާ ލޯބިން އެހެން އުޅޭތީ. ދެން ހަމަ އުއްމީދު ކުރަން ކުރިއަށް އޮތްތާވެސް ހަމަ ވައިފް ދުވަހަކުވެސް ނުރޮއްވާ ހަމަ އެހާ ލޯބިން ގެންގުޅޭނެ ކަމަށް. އޯކޭ، ތިންވަނަ ސުވާލު. ޒަރޭއާ ދޯ. ކާކު އެންމެ ގިނައިން ގިފްޓް ދީ އުޅެނީ؟ ދެން ހަމަ ގައިމުވެސް ވަރަށް ރޮމޭންޓިކް މީހެއް ގޮތަށް ހަމަ ފާހަގަވެފަ އިނީ ދޯ. އޭގެން ވެސް އަންހެނުން ދޯ އެންމެ ރޮމޭންޓިކް ޒަރޭއަށް ވުރެން ވެސް. ގާތްގަނޑަކަށް ކިހާ ގިފްޓެއް ދީފަ ހުންނާނެ ވައިފް؟ ދޭނެ ވަރަށް ބައިވަރު. ކޮންމެ މަންތް އެނިވަރސަރީއެއްގަ ދެވުނު އެންމެ ގިފްޓެއްކަންނޭ ޒަރޭ ހަނދާންވާ ގޮތުގަ. ޒަރޭ ތި ލިބުނީ އެންމެ ގިފްޓެކޭ ދޯ ލިބުނީ. ޒަރޭއަށް ދެވުނީ. ޒަރޭއަށް ދިނީ. ހެޔޮނުވާނެ މަންޖެ ހަދާކެ މަންޖެ ވަރަށް މީގަ އަނެއް ބޮޑަށް މުހިއްމީ ގިފްޓު ދިނުމެއް ނޫން. އޭނަ ހިތްހަމަޖައްސައިގެން ރުއްސައިގެން އުޅެދިނުން ދޯ. އާ، އެހެންވެއްޖެޔާ. ޝުހާއަށް ހީވެދާނެ ފަހަރެއްގަ ދެން. ޝުހާ ވަރަށް ގިފްޓު ބޭނުން ދޯ. އާ، ޔެސް، ވަރަށް ބޭނުން. ވަރަށް ހޯދަންތަ؟ ޝުހާ ވަރަށް ލިބޭ ގިފްޓް އެހެން މޯކެ. މިހާރު ކިހާ ގިފްޓެއް ލިބިއްޖެ؟ ވަރަށް ފަހުން ވެސް މި ޝުހާގެ ބާތްޑޭ ވެސް ގޮއްސި. ކޯޗެއްތަ އެންމެ ބޭނުންވާ ގިފްޓަކަށް ލިބުނީ؟ ކޮބާ؟ އޯކޭ. އޯ، ރިންގް. ރިންގް، ރިންގް. އޯކޭ. އެންގޭޖް. އޯ، ކޮންދުވަހަކު ދެން އެހެން މިހާރު ޑޭޓު އެނގޭނެ. އަވަހަށް ޑޭޓު ބުނޭ. ފަހުން ބުނާނެ އިނގޭ ޝޯ ނިންމާލާ. އެހެން ވެއްޖެ ލާރާމެން ކުރާ ސުވާލުގަސް ވަރަށް ގިނަވާނެ އިނގޭ ފަހުން. އޯ، މި ބުނޭ ޝޯ ނިންމާލާ އެއީ ދެން. ޕަބްލިކްކޮށް ބުނެބަ ލާރާ ދެމީހުންނާއެކީ. ކޮން ޑޭޓެއްގަ؟ ޝޯ ބުނާނެ ފަހުން. އޯކޭ. ދެމީހުން ކައިރި ހަމަ ވަކިން ބުނާނެ ހަމަ ޑޭޓް ބުނެފަ އިންވައިޓް ވެސް ކުރާނެ. އޯކޭ. ދެން ދެން މި ގިފްޓުތަކު ތެރެއިން މި ޒަރޭ ތިބުނި ވަރަށް ބައިވަރު ގިފްޓު ލިބުނޭ ދޯ. އޭގެ ތެރެއިން ޒަރޭ އެންމެ ސަޕްރައިޒް ވި ކޮން ގިފްޓެއް ލިބިގެން؟ އަންނައުނު ލިބުނީ ޒަރޭ. ލާނެ ހެދުން، ލާނެ ހެދުން ނެތީ ދަތުގަ. އޯނު. އެއީ އަނެއް ޒަރޭ ގަންނަ އެއްޗެއް ވަރަށް އަވަހަށް ޒަރޭ ކުޑަވާނެ. އެ ޒަރޭ. އައިޑޮލްއަށް އައިފަ އެކަހަލަ ކަމެއް ހިނގިތަ؟ ޝުހާ ވަރަށް އަޑުތައް އިވޭ އެހެން ކިޔާ. އައިޑޮލް ނިންމާފަ، އައިޑޮލުން ނުކުތް އިރު މި ލާގެން އުޅުނު އެއްވެސް ހެދުމެއް ހެޔޮވަރެއް ނޫނޭ ކިޔާ. އެއީ ތެދެއް. ހަމަ ގިނަ އެއްޗެއް ފަލަވީތަ ނޫނީ ހިކުނީތަ؟ ދެން ކުޑަވާނެ ދެން އަނެއް ޒަރޭ ހިކުންނަމަކަށް ލެވޭނީ ނުދޯ. ހަމަ ފަލަ ދޯ މީހާވީ. އޯކޭ. ދެން ލާރާއަށް ހަމަ ސުވާލު. ކާކު އެންމެ ގިނައިން ގިފްޓް ދެނީ؟ އޭނަ ދޭ. އޭނަ. ދެން ލާރާ ކީއްވެ ގިފްޓު ނުދެނީ؟ ލާރިސް ދެމޭ. ކިހާ ވަރަކަށް ގިފްޓު ދީފި މިހާރު؟ އެހެން ކިހާ ވަރަކަށެއް ނުދެން. އުފަންދުވަހެއްގަ ގިނައިން އަސްލު ކޮންމެސް ހަދިޔާއެއް ދޭނެ. ކޯޗެއް ދެނީ އާންމުކޮށް؟ އެހެންވެ މި ހަމަ އަންހެން ކުދިންނަށް، އަންހެން ކުދިންނަކީ ވަރަށް ގޮތްބޮޑު ކުދިން ހަމަ ގައިމުވެސް ދޯ. ވަރަށް ގޮތްބޮޑު ވާނެ. ކޮންމެ ކޮންމެ އެއްޗެއް އަދި ބޭނުމެއްވެސް ނުވާނެ ދޯ ހަމަ ގިނަ ކުދިން. ދެން އެހެން ލާރާ ދެނީ ކޮން ކަހަލަ އެއްޗިއްސެއް؟ ލާރާ ވާގޮތަކީ އެ ވަރަށް ސެލްފް މީހެއް މި އުޅެވެނީ. ދެން އެހެން އެއިރެއްގަ ދެން އުފަންދުވަހެއް އަންނައިރު އާންމުކޮށް މަދު އެއްޗެއް މިހާރު މިސާލަކަށް އޭނަ ހޯދަން ބޭނުންވެފަ ހުރި މަދު އެއްޗެއް ގިނަ ފަހަރު ދީފަ ހުންނާނެ. ހެދުން ވެސް އަމިއްލަ ފަހައިގެން ގިނައިން ލާނީ ދޯ. އެހެންވީމަ ސެންޓު ފުޅިއެއްކާ އެއްޗެއް އަސްލު ގިނައިން ދެވެނީ. އާ، ސެންޓު ފުޅި ހަމަ އަންހެން ކުދިން އެންމެ ބޭނުންވާ އެކަތި ދޯ. ދެން ލާރާ ވަރަށް ސަޕްރައިޒް އެކަމަކު ލިބޭނެ. ލާރާއަށް އެހެން ލިބުނު އެންމެ ބޮޑު ސަޕްރައިޒަކީ ގިފްޓަކަށް ދޯ؟ ބޮޑު ސަޕްރައިޒެއް އެހެން ނެތް. މިހާރު އިނގޭނެ ލާން އެންމެ ބޭނުންވާ ކަހަލަ އެއްޗިސް އަސްލު. އެކަހަލަ އެއްޗިސް ވެސް ދޭނެ. ދެން އެހެން ދޭތެރެ ދޭތެރެ ހެނދުނު އަސްލު ތެދުވެގެން ސައިކަލަށް އަރާއިރު. މިހާރު މިސާލަކަށް އަދި އެވެސް އޮފީހަށް ދާން މިހާރު މިސާލަކަށް އޮފީހަށް ލާން ދާން ނުހޭލެވިފަ. މެންދުރު އެހާކަން ހާއިރު ހޭލާން އައި ސައިކަލަށް އަރާއިރު ސައިކަލު ވަތްގަނޑުގަ އިންނާނެ މި ސްލިޕް ކޯކޮޅު އެއްޗެހި. އެ ލާރަ މި ގެޔާ އޮފީހާ ވަރަށް ކައިރިވާނެ ވިއްޔަ. އިންނާނެ ލިޔުން އެއްޗެހި ލިބިފަ. އެކަލަ މި ރިއަލް ލައިފް ޑްރާމާ އެއްޗެހި. ނޯ، ނޯ، ނޯ. އެކަހަލަ އެއްޗެހި ހަމަ އަންނާނެ ދޭތެރެ ތެރޭ. އެކަ އޭނަ އޮފީހުގަ އިނދެފަ މިހެން ބޭރަށް ދާން އަހަރުން ގޭ ކައިރިން ނުކުމެލާ ގަޑީގަޔާ އެއްޗެހީގަ އެހެން ސައިކަލް ކައިރިން ދަންޏާމު. ދޭގަޑީގަ އަންނަ ރިއެކްޝަންއަކީ ކޮބާ؟ ދެން ކުޑަކޮށް އެހެން ސަޕްރައިޒް ވެލާ މީ އަނެއްކާ ކޮންގަޑިއަކު ބާއޭ މީނި މީތި ލާފަ ދޯ. އެކަމާ އަސްލު ބިރުގަންނަނީ މި. ރޭގަ ލާފަ އިން އެއްޗެއް އަނެއްކާ ނުފެނިފަ ބާއޭ މީނި ދޯ. އެހެންނޫނީ މިއަދު ހެނދުނު ލާފައި ދެން ކިޔާލީމަ ދެން އެނގޭނީ. ދެން އަނެއްކާ އޭނަ ބާއޭ. ކޯއްޗެކޭ؟ މިސާލަކަށް ނޭނގެ އޭނަ. ލާރަ އެނގޭނެ ހޭންޑް ރައިޓިން އެނގޭނެ. އެނގޭނެ ވަކި ކުރަން. އޯކޭ. ހަމަ އެގޮތަށް ލިޔާ އެހެން ކުއްޖަކު ހުރިއްޔާޔޯ؟ ނުހުންނާނެ. ގެރެންޓީ. ގެރެންޓީ. އަނެއް ބުނީ ގަނޑުކޮޅުކޮޅު އެއްޗިއްސޭ ހުންނަނީ ދޯ. އޭގެ ހަމަ ވަރަށް އެކްސްޕެކްޓް ކުރާނެ ދޯ ހަމަ ގަނޑުކޮޅެއް ފެންނައިރަށް އާ ތިމަންނަގެ ބިޓު ލާފައޭ މިއޮތީ ގަނޑުކޮޅެއް. އެހެން އެކްސްޕެކްޓް ކޮށްގެން ހުއްޓާ އެއްދުވަހަކުވެސް ފެނުންތަ އެކަ ހުރެން މިހާރު ހަމަ ވަރަށް ގިނަ މީހުން ލާނެ ދޮންނަ މެޝިން ހަދާދޭން، ޓިއުޝަން ނަގާދޭން، އެކަހަލަ ގަނޑުގަނޑު އޭގެން ގަނޑުކޮޅަކާ ދިމާވިތަ؟ ނޫން، ލާރަ ނުވާނެ ސަޕްރައިޒް އެއީ. ސުޕާރީ ކޭސް މައިލޯ ޕެކެޓެއް ވިޔަސް ލާރަ އެއްލައި ނުލާ މިޔާނެ. ޑަސްބިނަށް ލާނެ. މަގުމައްޗަކަށް. ދެން އެހެންވީމަ އޭނަ ލާފަ ހުންނަ ގަނޑުކޮޅު އިންނަ ދުވަހުވެސް އިންނާނެ ކޮންމެސް މައިލޯ ޕެކެޓެއް. ނޫނީ ސުޕާރީ ޕެކެޓެއް ނޫނީ ކަރުދާސް ކަންނޭނގެ. އެހެންވީމަ އޯކޭ. އެހެން ވެސް ހޯދަން ޖެހޭނެ، ބަލަން ޖެހޭނެ. އެހެން އެއްޗެއް ހުންނާތީ. އާ ހަމަ ހުރޭ ވަރަށް ބައިވަރު. އެކަމް ލާރަ ދެން އެނގޭނެ އެހެން ރީއްޗަށް ފޯލްޑް ކޮށްލާފަ އިންނަ އެއްޗަކަށް އޭނަ ވަރަށް ނުލިޔާނެ މިހެން މިބުނީ މިހާރު މިސާލަކަށް ވަރަށް ސީދާ އާދައި ގަނޑުކޮޅަކު ނޫނޭ މިބުނީ. ކޮންމެސް ރީތި ކުލައިގެ ގަނޑުކޮޅެއްގަ ލިޔެފަ ދޯ އެހެން އިންނާނެ. އެ އެނގޭނެ އަބަދުވެސް އެއްޗިސް ވެސް ގޮވާނެ އެހެން. ދެ ވަތްގަނޑަށް ސްކޫޕީއެއް ގެންގުޅޭ. ދެ ވަތްގަނޑުގަ ހުންނާނީ މައިލޯ ޕެކެޓާ ސިނގިރޭޓް ހުސްކޮށްފަ މިހާރު ފޮއްޓާ ސުޕާރީއާ ދޯ އަބަދުވެސް ހުންނާނެ. މި މަގުމައްޗަށް އެއްލާ ލެވެންދެން އެހެން ބަހައްޓާފަ. އޯކޭ. މިބުނީ އެހެން ޑަސްބިނެއް. ފެންނަންދެން. ފެންނަންދެން. އޯކޭ، ދެން އެއް ސުވާލެއް އިނގޭ. ކާކު އެންމެ ގިނައިން ޝަކުވާ ކުރަނީ؟ އެކޮޅުން ޝަކުވާ ކުރާނެ އަސްލު. އެއީ ކީއްވެ؟ ޝަކުވާ ކުރާނީ ކޮންމެސް ކަމެއް ވެގެންތާ ދޯ؟ ދިމާ ނުވާތީ އަސްލު މައްސަލައަކީ. ދެން ކީއްވެ ދިމާ ނުވަނީ؟ މިހާރު މި ޝަކުވާ އަސްލު ކޮންމެ ގޮތެއްވެސް އަންހެންވެރިން ދޯ ބޮޑުވާނެ. އެންމެ ބޮޑު ޝަކުވާއަކަށް އިންނާނެ މި އުޅޭ ފީލްޑު. ހަމަ މިހާރު މިސާލަކަށް ލައިވްއެއް އޮތީ. ލައިވް ޝޯއެއް އޮތީ. އޮވެއްޖިއްޔާ ވާނެ ގޮތަކީ އޭނަ އޮފީސް ނިމޭ ގަޑިއާ ލާރާ ޕްރެކްޓިސްއަށް ދާ ގަޑިއާ ހަވީރު އިންނާނެ ގިނައިން ދިމާވެ. ދެން ހަވީރު ޕްރެކްޓިސްގަ އުޅެލާފަ އަނެއްކާވެސް އޭނަ ކްލާހަށް ދާ ގަޑިއާ ލާރާ ބްރޭކް ވާ ގަޑިއާ ދިމާވެގެން އެހެން ހަފްތާއެއްވެސް ދާނެ އިނގޭ ހަމަ ދިމާނުވެ. ދެން ވަރަށް ކަންތަކާ ޖެހުނީ އަސްލު. ދެން އެކަމް ބުނަމެއްނު ވަރަށް އަންޑަސްޓޭންޑިން ކުއްޖެކޭ. ލިމިޓެއް އިންނަން ވާނެ ދޯ. ދެ ލިމިޓެޑްނެސް އަންޑަސްޓޭންޑިން. ހަފްތާއެއް ދެ ހަފްތާ ވަރު ވަންޏާމު. ހަފްތާއެއް ދެ ހަފްތާ ވިޔަސް މި އެބަ އުޅޭ އިނގޭތަ. ލާރާ އިނގޭތަ ވަރަށް ލޯންގް ޑިސްޓެންސް ރިލޭޝަންޝިޕްގަ ދޯ އެބަ އުޅޭ ހަމަ ވަރަށް މީހުން. އެމީހުން އުޅެނީ ކިތަން އަހަރު ވަންދެން ހަމަ ދިމާ. ސްކައިޕް އޮވޭ، ސްކައިޕް އޮވޭ، ސްކައިޕް. ޝުހާ އެހެންތަ؟ ޝުހާ ވޯކްގަ އުޅޭއިރު ޝުހާ ހުންނަ ކިތަންމެ ދުވަހެއް ވަންދެން ނުފެނޭ. މި ބުނީ ޝުހާ ވަރަށް ޝަކުވާ ކުރަން ދޯ؟ ނުކުރަ، ނުވެސް ކުރާ. ޝަކުވާ ވެސް ކުރަން އޮންނާނެ ދޯ މިހެން ރީއްޗަށް ކޮބާ ކޮންއިރަކުން ހޭ ދިމާވަނީ. އެވެސް ވާނީ ޝަކުވާޔަކަށް. މިހާރު މި ބުނީ ދެން ބޮލަށް އުނދަގޫ ވާވަރަކަށް ނުކިޔާނެ ދޯ. ތިއުޅެނީ އަނެއް އޭތި މަތި އޮއްބަން. ނޯ، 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 އޮއްބާކަށެއް ނު ހަމަ. ނުވާނެ. ވަރަށް ފީލް ވޭ ދޯ އެކަހަލަ ގޮތެއް އެބަ. ރުޅިއައިމަވެސް ހަމަ ތަންކޮޅެއް ވާހަކަ މަދުވާނެ. ރުޅިއައިމަ ވާހަކަ މަދުވާނެ. އެ އެއްޗެކޭ ބުނެވިދާނެތީ. އެ ދެން ހިތްހަމަ ނުޖެހުނީ ކަން ލާރާ އެނގޭނެ. ތިބުނީ ރުޅިއާދޭ ދޯ. ދެން ރުޅި މަޑުކުރަން ކީއްކުރަނީ؟ ދެން ޖެހެނީ ދިމާވާން. ދެން އެހެންވީމަ ރީތި ގޮތުގަ ދިމާވާނީ. އެ ދިމާވި ނަމަ މީ ރުޅި އަންނާކަށް ނުވެސް ޖެހުނީސެއްނު. އަސްލު އިނގޭ ތީގަ އެ ރުޅި އެ އަންނަނީ ދިމާވާން ބޭނުންވާތީ ދޯ. އެއީ ދޯ އެ ވާގޮތަކީ. ވާގޮތަކީ 20 މީހުން 30 މީހުނާއެކީ ޕްރެކްޓިސް ކުރާއިރުގަ އަސްލު ގަޑިއެއް މިހާރު މިސާލަކަށް 9 ކިޔާފިއްޔާ ވާގޮތަކީ 10 ޖަހާއިރު ދޯ، 10 ގަޑި ބައި 11 ޖަހާއިރު ހަމަވަނީ. ދެން އަނެއްކޮޅުން ތިބުނީ 20، 30 މީހުން ތިބުނީ ލޯބިވާ ގަޑި ކިޔަނީ. ޕްރެކްޓިސް ކުރަން ލާރާމެން މި ބޮޑުބެރު ޖަހާ މީހުން މި ވަރަށް ބައިވަރު މީހުން ލައިގެން ކުރަން ޖެހެނީ. އެހެންވީމަ ކުރީ 20، 30 މީހުންނަށް ގަޑި ކިޔައިގެން ދޯ އެ ހުރިހާ ކުދިން ނިންމާފަ ކަމަށް ދެން މި ދެވެނީ އަންހެން ކުއްޖާ ކައިރި އެހެން ކަމަށް ހީކުރޭ ދޯ. ޝުހާ އަބަދުވެސް އިންނަނީ. ކީއްތަވީ ދޯ ހަމަ އެހެން ބުނާއިރު މި ބެލުންތެރިންނަށް ވެސް ހަމަ ނެގިދާނެ ދޯ އޭގެން ދެ މާނަ ނޫންތަ؟ ބެލުންތެރިން ބުނާ މީނަ މި އަދި ހޭންޑަލް ނުކުރެވޭނެ 20، 30. 20، 30. ދެން ކިތައް މީހުން ހޭންޑަލް ވާނެ ގާތްގަނޑަކަށް؟ ހޭންޑަލް ވާނެ އެކަކެއްނު، އެހެންވެގެން އެހެން ނޫނަމަ ދެތިން މީހުން އުޅޭނެ. އަދި ހޭންޑަލް ވާނެ އެކަކު މި ސުހާ ކިހާވަރެއް ހޭންޑަލް ވާނެ؟ ވަން. ވަން އިޒް އިނަފް. ގެރެންޓީ. ދޯ ނޫންތަ؟ ނޯ. އޯކޭ، ދެން ލާރާ ނިމިއްޖެ. ދެން ޒަރޭ. ކޮބާތަ ސުވާލަކީ؟ ކާކުހޭ ގިނަ ޝަކުވާ ކުރަނީ؟ ޝަކުވާ އަސްލު ވަރަށް ނުކުރޭ. ދެން ކިހިނެއް ހަދާނީ؟ ތިތަނުން ކާކު ކޮންމެސް ވަރަކަށް ހުންނަ ޝަކުވާ ކުރެވިފަ. ދެމުން ތުރެ ކޮންމެސް އެކަކަށް ހަމަ ކޮންމެސް ވަރަކަށް ހަމަ ޝަކުވާ ކުރެވިފަ. ރިލޭޝަންޝިޕެއްގަ އުޅުން އިރުވެސް މިހާރު މެރީ ކުރީމަ ވެސް ހަމަ އަންނާނެ ކޮންމެސް ވަރަކަށް ޝަކުވާ، ކޮންމެސް އެކަކަށް އިންނާނެ ހަމަ ކޮންމެސް ގޮތަކުން ޝަކުވާއެއް ކުރެވިފަ ހަމަ. އެގޮތުން ކާކުހޭ ކުދި ކުދި ޝަކުވާވެސް ހުރޭނެ. އެގޮތުން ކާކުހޭ އެންމެ ޝަކުވާ ކުރަނީ؟ އެކެހޭ ދެން. ޒަރޭ ތާނެއްކާ؟ ޒަރޭ ވަރަށް ޝަކުވާ ނުކުރޭ. ދެން އޮންނާނެ މިސާލަކަށް ދިމާނު ލާރާ އެ ބުނާ ކަހަލަ އެއްޗެއް ހަމަ އިނދެގެން އުޅޭއިރު ދިމާ. އިނދެގެން އުޅޭއިރުވެސް މިސާލަކަށް މައި ޕްރެކްޓިސްއަށް މިސާލަކަށް. އެއީ ތެދެއް. ވަރަށް ލަހުން ގެޔަށް ދެވޭއިރު. މިހާރު އެއްދުވަސް އެއްކޮށް ވެސް ހަމަ ހިނގާދާނެ ދޯ. ދެން ގެޔަށް ދިޔައިމަ ހަމަ އެ ދިމާވަނީ ނޫން. ދިޔައިމަ ދެން ހަމަ ޓައިމް ހަމަ ސްޕެންޑް ކުރެވޭނީ ނޫން ދޯ. އެގޮތު އެކަމަކު ލާރާއަކަށް ވާ އެހެންނެއްވެސް ނެތް ދޯ. މި ބުނާ ވާހަކަޔަކީ މިސާލަކަށް ހެނދުނު ދާގޮތަށް ޒަރޭ އާދެވިދާނެ އެއްގަޑި ބައި ދޭއްޖެހޭ. ދެން ކޮންމެ ދުވަސްވެސް ދަނީ އެހެންތަ؟ ކީކޭ؟ ހަމަ ހަފްތާއެއްވެސް ދާ ދުވަސް ދުވަސް ދާނެ ދޯ އަހަރެން. އެހެން ބައި ބިޒީ ޝެޑިއުލްއެއްގަ މީހެއް ވެއްޖެއްޔާމު އެހެނޭ މިސާލަކަށް. ބުނާނެ ދޯ، ބޭނުންވާ އެއްޗެއްގެ ވާހަކަ ބުނެވިދާނެ ދޯ. އެވެސް ވާނީ ޝަކުވާޔަކަށް ނޫން. އެކަ ބްރޫޓަލް ޝަކުވާ ނުކުރަން. އޭ ކިޔާ ދެން ހަމަ މިހެން ގަޔަށް ލޮލަށް ބޮލަށް އަރާ ގޮތަކަށް އެހެންނެއް ހިޔެއް ނުވޭ ކުރަން. ލާރާތަ އެހެން އުޅެނީ؟ ނޫޅޭ. އެހެންނެއް ނޫޅޭ. އެހެން އުޅޭތަން ފެނިފަ ހުރީމަ އެހެން މީހުން. އެބައި ނީނދެ ދޯ ނަސީބަކުން. އެވެއްޖެ ހަމަ ވަރަށް ރަނގަޅު. އޯކޭ، ދެން ހަމަ ހިނގާބަ އެބައި ކުޑަކޮށް މިހެން ނިންމާލާފަ ދެން އެހެން ބަޔަކަށް ގޮސްލަމާ ދޯ. ދެން މި އުޅެނީ އިނގޭ މި ލާރާގެ ބިޓު ޒަރޭގެ ވައިފް އިނގޭ. އެންމެ އެ ބުނެ ތިމަންނަށް އެންމެ ކަމުދާ ކަންތައްތައް ބަލާލަން އިނގޭ. މި ޒަރޭއަށާ ލާރާއަށާ އިނގޭ. އޯކޭ. ލާރާ އެންމެ މީރީ މިސާލަކަށް ހަމަ ރައްޓެހިވެގެން އުޅޭއިރުވެސް ހުންނާނެ ދޯ އެހެން ކައްކާ ކާން ދީފަ ކޮންމެސް ވަރަކަށް. 5 އަހަރު ވީއިރު ހަމަ ގައިމުވެސް ކޮންމެ ހުންނާނެ. ދެން ބުނެދާނެ ނޫނެކޭ ތިމަންނަ ނުދަމޭ މަންޖެ ކައްކާ އެއްޗިސް ނުކަމޭ ބުންޏަސް ހަމަ ކެވިފަ ހުންނާނެ ދޯ. ކެއިން، ކެއިން. ކެއިން. އެންމެ މީރުކޮށް ކައްކަނީ ކޯއްޗެއް؟ ކައްކާނެ ވަރަށް ސްޕެގެޓީ. ސްޕެގެޓީ. އެ ކޮން މި ވައިޓް ސްޕެގެޓީތަ؟ ވައިޓް މިހާރު އަހަރެން ކާބޮނާރާ ވައްތަރު. އޭތިތަ ނޫނީ ހަމަ ޕޭސްޓް އަޅައިގެންތަ؟ ޕޭސްޓް އަޅައި. ޕޭސްޓް އަޅައިގެން. އޯކޭ، މި ޒަރޭ؟ ޒަރޭ ހަދާނެ ފާޑެއްގެ ބަތެއް. ކޮންމެސް ކަހަލަ މަސްގަނޑެއް އަޅާނެ. މަސް ބަތް. އޭ ނޯ ނޯ، މަސް ބަތް ވެއްޖެ މި ބުނީ. ފްރައިޑް ރައިސްތަ؟ ފްރައިޑް ރައިސް. ނޯ ނޯ. ޒަރޭއަކަށް ނޭނގެ ފާޑެއްގެ މަސްދަޅު އަޅާފަ ހުންނަނީ. ޓޮމާޓޯ އަޅާތަ؟ މަސްދަޅު އަޅާފަ. ޓޮމާޓޯ އަޅާ ކަމެއް ވެސް ޒަރޭ ނުބަލަ މީރީމަ. ކުލަ ތަފާތުވީމަ އިނގޭނެ ނުވަޅެ ޒަރޭ. ކުލަ ތަފާތު. ޓޮމާޓޯ އަޅާފަ. އެއީ ޓޮމާޓޯ ބަތް ކަންނޭނގެ ދޯ ލާރާ. ޓޮމާޓޯ ބަތެއް ނޫން. އެކަން ކުރިން ބުނީމެއްނު ދެން އެއްކޮށް ކަންތައް ކުރަމޭ ވެސް ގޭތެރޭގަ ދޯ ހަމަ ކައްކާއިރު ވެސް ވާނެތާ ދޯ. އެކަމަކު ބަތްގަނޑެއް އަޅާ އެއްވެސް އެއްޗެއް ވެސް ނޭނގެ ދޯ. މަށަށްވެސް މިހާރު ޝައްކުވާން ފަށައިފި. ދެމީހުން ދެ އެޕާޓްމަންޓުގަ ތޯ؟ މި ބުނާ ވާހަކަޔަކީ ދެން ދެމީހުން އެއްކޮށް ކައްކާ ވާހަކައެއް ނޫން. ހަމަ ގައިމުވެސް ކައްކާއިރު ހުންނާނެތާ ކޮންމެސް ދުވަހަކު. މިހާރު މެރީކޮށްގެން ވެސް ވަރަށް ދުވަސް ވެއްޖެ ދޯ. 2 އަހަރެއް ނުވިޔަސް ހަމަ އުޅެވިއްޖެތާ ހަމަ އެއްކޮށް ފުދޭ ވަރަކަށް. އެހެންވެއްޖެ އިނގޭނެތާ ހަމަ. އެންފަހުން އެ ބަތްގަނޑު ނުލިބެނީ. ނޯ، ނޯ، ނޯ. އެންފަހުން ލިބެނީ. މިހާރު އަސްލު ވާގޮތަކީ ޒަރޭ މި ގިނައިން ކަނީ ބޭރުން އޯޑަރުކޮށްގެން ނޫނީ ގޮސްގެން ދޯ. ދެން ވާގޮތަކީ ޒަރޭ މިސާލަކަށް ބޭރުން އަންނައިރު އަންހެނުން ހުންނާނެ ކައްކާ. އެއީ ތަފާތު. ދެން އެ އަޅާފަ ހުންނަ އެއްޗެއް އެއީ މި ބުނާ އެއްކެ މި ބުނަނީ ކަންތައް ވެސް ކޮށްލަދޭން. ޒަރޭ އަންނައިރު އަންހެނުން ހުންނާނެ ކައްކާ. ޒަރޭ ނުބުންޏަސް އިނގޭ ޝުހާއަށް ވެސް ހަމަ ގޭތެރޭ ކަންތައް ނޫނަސް އެހެން ކަންތައް ވެސް ހަމަ ފަސޭހަ ވާނެ ކަން ދެން އެއްކޮށް މެރީ ކުރުމަށްފަހު ދޯ. އޯކޭ. ދެން އެހެން ބުންޏަސް ދެން އޯކޭ އިނގޭ ދެން ކައްކާފަ ބުނީމަ އިނގޭ. ޒަރޭ ބޭރުން އަންނައިރޭ ތިބުނީ ކައްކާފަ ދޯ. ދެން ވެއްޖެ ޒަރޭ ގެރެންޓީ ތަ ހަމަ އަންހެނުން ކައްކާފަކަން؟ އެ ކިހިނެއް ގެރެންޓީ ވަނީ؟ ދެން ހަމަ ޒަރޭ ބޭރުގަ އުޅެފަ ދޯ ތި އަންނަނީ. އަންނައިރު ހުރެދާނެ ބޭރުން ވެސް ގެނެއްސަ. ބޭރުންނެއް ނޫން. ކިހިނެއް؟ މިސާލަކަށް ކޮބާ ޕްރޫފް؟ ޕްރޫފް. ޕްރޫފަކީ ބޭރުން އެކަހަލަ ބަތްގަނޑެއް ދުވަހަކު ޒަރޭ ނުދެކެމޭ. އެހެންވީމަ އެއީ ޕްރޫފް. ބޭރުން ގެންނަ އެއްޗިއްސަށްވުރެ ނުބައި ދޯ؟ ބޭރުން ގެންނަ އެއްޗިއްސަށްވުރެ މީރޭ. ހަމަ ޒިދީ ހަސަދަވެފަތަ؟ ނޫން މި ހާދި. އޯކޭ. ހަމަ ގައިމުވެސް އަދިވެސް ގަބޫލެއް ނުކުރެވޭނެ ދޯ ހަމަ އެއްގޮތަކަށް އަހަންނަށް ކޮންމެސް ވަރެއްގެ ހަމަ ޕްރޫފެއް އިންނަން ޖެހޭނެ. އެ ގަބޫލެއް ނުކުރެވޭ ހަމަ ބޭރުގަވެސް ހުރެދާނެ. ޒަރޭއަށް ނުކެވިވެސް ހަމަ އެ ބަތްގަނޑު ހަމަ އިނގޭ. ނޫން ހަމަ އަންހެނުންގެ ކައްކާ ވަސް ވެސް ދުވާފާނު ގެރެންޓީ ވީނު. އެހެން ވެސް ވެދާނު. ދެން ނޫނީ ކައްކާފަ އިންނަ ތެލިގަނޑު އިންނަންޏާ އިނގޭނެ. މަށަކަށް ތިބުނީ ވަސް ބަލަ، ވަސް ދުވާނެ ދޯ. ގެއަށް ގޮސް އަންހެނުންގެ ވަސް ބަލަންތަ ކައްކާފަ ހުރިތޯ. ނޯ، ވަސް ނުބެލިޔަސް މި މިސާލަކަށް ވަސް ދުވާނެއްނު. ގޭ ތެރެން ވެސް އެނގޭނު އެކަން. އެގޭގަ ނޫޅޭތަ ކަންނޭ. އުޅޭތަ މީހުން؟ ކިހިނެއް އިނގޭނީ؟ މިހެން ވެސް ހަދާފަ އަންހެން ކުދިންނަކީ ވަރަށް ބޯބޮޑު ބައެއް ދޯ. ހަމަ ގެންނަ ބަތްގަނޑު ވެސް ތެއްޔަށް އަޅާލާފަ އަންނަ ވަރަށް ހޫނު ކޮށްލާ މުޅިތާ ވަސް ވެސް ހަދާލާފަ. ޒަރޭ އަންހެނުން އެހާ ކަންޖޫސް. ކިހިނެއް އިނގޭނީ؟ ނޯ، އަދި ނޯ. ނޭނގޭނެ ހަމަ. އެއްވެސް އަންހެން މީހުން ބުނޭނު. ޝުހާ އުޅޭގޮތް ކަންނޭ. މީނަ މި އަޑިއަރުތަ މި އަންނަ ގޮތެއް އަޅެ. ދެން ސީސީޓީވީ ކެމެރާ ނުބެހެއްޓޭނެ ދޯ ގެޔަކު އަބަދު. ތީކަންނޭ ސުވާލު. އުނދުޅަށް، އުނދުޅަށް. ޒަރޭ މިހާރު ވަރަށް ބޮޑަށް ޝައްކުވޭ. ޝުހާ ނުހަދާ އެހެންނެއް. ޝުހާ ނޫޅޭ. ޒަރޭ ހަމަ ހީވަނީ އެހެން ކަންނޭ. ޒުހާ އިނގޭތަ ބަތް ކައްކަން؟ އޯ، އަސްލު ފުދޭވަރަކަށް އަންހެނުންނާ ވެސް ދިމާވެއްޖެ ދޯ މި ބުނީ. މި ބުނީ ރައްޓެހިން ދޯ. އެކަމަ ތިކަހަލަ ސުވާލެއް ނުކުރޭ. ޒަރޭ ހީވަނީ އަސްލު ޝުހާ އުޅޭ ގޮތް. ޝުހާ ނުކުރެވޭ ކަހަލަ ކަމެއް. ހީވަނީ ކިހިނެއް ވަރަށް ބޮޑަށް ޔަގީން. މައްސަލައެއް ނޫންތާ. އަހަރުން ދެމީހުން މީނައަށް އިންޓަވިއު ކޮށްލަން ޖެހޭ ދުވަހަކަށް މި އިންތިޒާރު ކުރަނީ. ކޮށްލިޔަސް މައްސަލައެއް ނޫންތާ ދޯ. އެކަމަކު ހަމަ އުޅޭ އެކަހަލަ ކަންތައް ކުރާ ކުދިން ވެސް ޝުހާ ނުބުނާ ޝުހާ އެކަމަކު ކުރަން މެކޭ. އެހެނެއް ނޫނޭ ޒަރޭ. ވަރަށް މައުލޫމާތު އެހެން ވެއްޖެ ކިތަންމެހާވެސް ރަނގަޅު ޒަރޭ އަންހެނުން އެކަހަލަ ކަންތައް ނުކުރަން ދޯ ލާރާ. އަހާ، ވަރަށް ރަނގަޅު. އަހަރު އުއްމީދު ކުރާ ލާރާގެ އަންހެނުން ވެސް އެކަހަލަ ކަމެއް ނުކުރާނެ. އިރާދަކުރެއްވި، އިރާދަކުރެއްވި. ސްޕެގެޓީ ހަމަ ބޭރުން ގެނެސް އެދޯ ތިމަންނޭ ކެއްކީ ކިޔާފަ. އެކަހަލަ އެއްޗެއް ހީވެސް ނިމުނީ ގެޔަށް ވައްޓާނީ ރީތި މެއިޑެއް. މެއިޑެއް، ރީތި މެއިޑެއް. ކޮންކަހަލަ މެއިޑެއް؟ ކޮންކަހަލަ؟ ބޭރު ގައުމެއްގެ. ފެންޓާ ފުޅި ކަހަލަ މަންޖެއް. އެކަހަލަ. ގެރެންޓީ އެކަހަލަ މަކަރު ހަދަންޏާ. އަންހެން ކުއްޖާ ހަމަ ހިތް ކަތިލާ ވަރުގެ މެއިޑެއް ދޯ. ޖޭވާވަރުގެ. އާ، ރަނގަޅު އެހެން ވެއްޖެ. ވައިފް އެންމެ އުފާވާނީ ކިހިނެއް ހެދީމަ؟ އޯ ގޯޝް. އުފާވާނީ. އުފާވާނީ އެންމެ އެކުގަ ގިނައިން ޓައިމް ސްޕެންޑް ކުރި ވަރަކަށް. އާ، ދެން އޭނަ ވަރަށް އުފާވާނެ އެއްޗެހި ދިނީމަ. ކޯޗިއްސެއް މިސާލަކަށް؟ ކޮންކަހަލަ ގިފްޓެއް އެންމެ އުފާ ކޮށްލަން މިސާލަކަށް ޒަރޭ ޗޫސް ކުރާނީ؟ މޭކަޕް. މޭކަޕް. އެއީ އަންހެނުން ވަރަށް އުފާވޭ ދޯ. ގިފްޓަކަށް އެކައެއްޗެއް ދީފަ. ވަރަށް މޭކަޕް ކުރޭ ދޯ ޒަރޭ. އެކަމަކު ކުރިން ބުނި މަން ގިފްޓެއް ނުދެމޭ ތިމަންނަ އިންނަނީ ހަމަ އެންމެ ގިފްޓެކޭ ދީފަ. އެވެސް އެއީ. ތިބުނީ މޭކަޕް އެއްޗެކޭ ދޯ ގިފްޓަށް ދޭނީ، ދިނީމަ ވަރަށް އުފާވޭ ދޯ. ދެން އުފާވާއިރު ކީއްވެ އެހާ ގިނަ ގިނައިން ނުދެނީ އެންމެ އެއްޗެއް؟ އަސްލު ގިނަ ގިނައިން އަސްލު ޒަރޭ ކައިވެންޏެއް އެހާ ދުވަހެއް ވެސް ނުވޭނު. ދެން މިސާލަކަށް އިނދެފަ ހަމަ ދުވަސްކޮޅެއް ވީއިރު އައިޑޮލްއަށް ދޯ ދިޔައީ. ދެން މިސާލަކަށް އައިޑޮލްއަށް ގޮއްސަ ޒަރޭއަކަށް ދެން ގިފްޓްތަކެއް ނުދެވޭނު. ދެން އަނެއްކާ އައިޑޮލްގަ އިންނައިރުގަސް އަނެއް އޭނައަކަށް ނު މިހެން ދެވޭނީވެސް. އެއީ ކަންނޭ އަސްލު ޒަރޭ ހީވަނީ. އެ ތާ ހުރިއިރު އަންހެނުން ހަމަ ގިފްޓު ދިނީ ދޯ. ދެން އޭގެ މި އަނެއް އޭގެ އެޑްވާންޓޭޖް ދޯ މި ނެގީ. ގިފްޓު ދިނުމަށް ތި ޒަރޭއަށް ނުދެވޭނެކަން އިނގޭތީވެ އޭނަ ހަމަ މި ގިފްޓުތައް ދިނީ ދޯ. ނުދެވޭނެކަން އެނގޭތީ ދެން އޭނަ ބޭނުންވާތީ ނުދެވޭނެ. އެހެނޭ ބުނެ އެއީ ލޯބި ވާވަރު އަންގަން ވެގެންނޭ. އާ، އޯކޭ. އެހެނެއް ނު އެ ވަނީ. ކޮންމެސް ގޮތަކުން ޖެހޭނެތާ އަންގަން ދޯ. ދުރުގަ ހުރެގެން އެކަހަލަ ގޮތަކަށް ތާ އެނގޭނީ ދޯ. ދެން ހަމަ ގައިމުވެސް. އޯކޭ، ލާރާ އަތެއް ފިލާއިނަކަސް ނުވާނެ. ކޮބާތަ އަންހެން ކުއްޖަކު ކިހިނެއް ހެދިއްޔާ އެންމެ އުފާވާނީ؟ މަންޖެ. މާގިނަ ނުގުޅަނީސް ބަލާ ދިޔައްޔާ. ދެން ކީއްވެ ގުޅުވަން ހަދަނީ މާގިނަ؟ ވާގޮތަކީ ލާރާ މި ނިދާފިޔާ ހަމަ މަރޭ. އާ، އިނގޭ އެކަން ވަރަށް ރަނގަޅަށް. ވަރަށް ގިނަ ބުނާނެ ލާރާ ކައިރީގަ އަޅެ އޮފީހަށް ލާން ދާން ނުގުޅަނީސް ދޯ. ގަޑި ޖެހެން ވާއިރަށް މިތާ ތިރީގަ ހުރެބާށޭ އެއްދުވަހު. ދެން ނުގުޅަނީސް ހަމަ ނުދަން ތެމެ ދުވަހަކު. ނޫން، ނޫން، ނޫން. އެހެން ހާލަކުން ފަހަރަކު ދެވިދާނެ. ގޮއްސައެއް ނޫން އެ ގާތްގަނޑަކަށް ވީ އެއްޗަކީ އަސްލު އެއްބުރެއްގަ ހޭލާގެން ވަކި ހިސާބަކަށް ގޮއްސަ ހިތަށް އެރި ތަންކޮޅެއް ކުރިން ހޭލެވުނު ދުވަހެއްގައި ވަކި ހިސާބަކަށް ގޮއްސަ ގުޅާ މި ބުނީ ފައިބާށޭ ބުނެ ބުނީ މިއަދަކު ނުދަމޭ އޮފީހަށް. އެހެންމަ އޭގެ ފަހުން އަބަދުވެސް ނުވެސް ދަން. އެކަމަކު އޭނަ ގުޅުމުގެ ކުރިން ބައެއް ދުވަސް ދޯ ހޭދެވިއްޖިއްޔާ ގުޅާލާ ބުނާނެ ކޮބާ ރެޑީ ވަނީހޭ. ދެން އެއީ އޭނަ ބުނަނީ ވަރަށް އުފާވާ ކަމެކޭ އަސްލު. އެކަހަލަ ކަންތައްތައް ދޯ ދެން ތަންކޮޅެއް ގިނައިން ތަންކޮޅެއް ލަސްވާތީ ކަންނޭނގެ. އެހެންވީމަ ގިނަ ގިނައިން ދެން ހަމަ ގަޑި ނުޖެހިގެން ގޮސް ލާދެއްޗޭ އިނގޭ. ގަޑިއެއް ނުވެސް ޖެހޭނެ އިނގޭ. އެހެން މި ބުނީ މާ ގިނަ ގިނައިން ގުޅުވަން ހަދާ. އަންހެން ކުދިން ހަމަ އަންނާނެ ރުޅި އިނގޭ ހަމަ. އެއީ އަސްލު އެންމެ ވަރަށް ރުޅި އަންނަ ކަމެއް އެއީ ދޯ. މާ ގިނަ ގިނައިން ގުޅުމަކީ ހަމަ ވަރަށް ކުޑަކޮށް ވެސް ހިތްހަމަ ނުޖެހިފަ ހުންނާނެ މި ނިދާފިއްޔާ މަސު ލާރާ ހޭލެވުން މީ ވަރަށް ބޮޑު ކަމެއް. އަސްލު ކޮންމެ އެ ގަޑިއަށް ނޫނަސް. ނިދުމަށްފަހު ދަނީ ދުނިޔެއަކަށްތަ؟ އެހެން ކަމަށް ވެދާނެ. ދެން ވާގޮތަކީ އެއްބުރު ރިންގުވީމަ ފަހަރުގަ ވެދާނެ އައިފޯން އެއްޗެއް ގެންގުޅޭތީ އެންމެ ބަޓަންއަކުން މުޅި ފޯނު ސައިލެންޓަށް ދޭން. ދޯ؟ އެހެން ދޯ. އެހެން ރުޅިގަދަވެގެން އަސްލު ސައިލެންޓަށް ލައިފަ ކަންނޭ ހުންނަނީ. ގިނަ ގާމަސް ހޭލެވޭއިރު އޮންނަނީ ފޯނު ސައިލެންޓުގަ. ހަމަ ގިނަ ދުވަހު. އޯކޭ. ވައިފް އެންމެ ރީތި ކިހިނެއް ޑްރެސް ކޮށްފަ ހުންނައިރު؟ ދެން ހަމަ ހެދުމަކަށްވާކަށް ހެދުމެއް ލީމަ ރީތި ދޯ ދެން. އާ، މި އެއްބައި މީހުންނަށް ރީތިވޭ ކަޅު ހެދުން ލީމަ. އަނެއްބައި މީހުންނަށް ރީތި ކުރު ހެދުން ލީމަ. ފުލް ބްލެކް. ފުލް ބްލެކް ހަމަ ދިގުކޮށް. މިހެން ފަޔާ ހަމަޔަށް. ފަޔާ ހަމަޔަށް ނޫނަސް އަނެއްހެން މިހާ ހިސާބަށް ވެސް އޯކޭ. ފުލް ބްލެކް މި ހަމަ މީހާ އެއްކޮށް ނިވާވާ ގޮތަށް. ރަނގަޅު ހެމެއްޗި. މީ ފިރިހެން ކުދިން ބުނާނެ ހަމަ އަންހެން ކުދިން ދޯ ހަމަ ރައްޓެހިވުމަށްފަހު ހަމަ ވަރަށް ބޮޑަށް ޕްރެޝަރ އަންނަ ކަމެކޭ ދޯ. އެއީ ޑްރެސް ކުރަން ހަމަ. އަސްލު އެ ކީއްވެ އެ ބައި އަންނަނީ؟ ތި ފިރިހެން ކުއްޖެއް ވީމަ ދޯ ޝުހާއަށް އަހާލެވޭނީ ހަމަ. ޑްރެސް ކުރުން. އޯ ދެން މިސާލަކަށް ޒަރީ އަންހެނުން ވެސް ދެން ތިބުނާހާ ބޮޑެތި އަނެއް ދިގު ހެދުންތަކެއް. އެހެނެއް ނޫނޭ މި ބުނީ ހަމަ ކުރިން ލާނެ ހަމަ ވަރަށް ކުރު ޓޮޕް ދޯ ހަމަ ކޮންމެ މި ޓޮޕް ލާފަ ހަމަ ޖީންސް ލާފަ ވަރަށް ކުރުކޮށް ބުރުގާ އަޅަން ތިބޭނީ. ހުންނައިރު ހަމަ މި ބިޓެއް ނެގުމަށްފަހު ހަމަ ވަރަށް ގިނަ ފިރިހެން ކުދިން ފޯސް ކުރާ ކަމެއް އެއީ. މި ގަޔަށް ދޫކޮށް ހެދުން ލުން ކުރު، މި ވަރަށް ދިގު ކުރުން ވެސް ހަމަ ދިގު ދިގުކޮށް ބުރުގާ އެޅުން. އެއީ ހަމަ ވަރަށް ގިނައިން ހަމަ ވާ ކަންތައްތައް. އެއީ ކީއްވެގެން ހެއްޔޭ އެ ކަންތައްތައް އެ އަންނަނީ؟ އެ ވެދާނެ ދެން ބައެއް މީހުންދެކެ. އެކަމު ޒަރޭ އަނެއްހެން ފޯސް ނުކުރަން. އަސްލު ފޯސް ކުރަން ނުވެސް ޖެހޭ ދޯ. އަނެއްހެން ޒަރޭ ހިތްހަމަޖެހޭ ކަހަލަ ހެދުން ދޯ ދެން އަސްލު. ދެން އެކި މީހުންގެ ހިޔާލު އިންނަ އެކި ގޮތަށް ދެން އެކި މީހުންނަށް ރަނގަޅުވެދާނެ ހަމަ ބޮޑެތި ހަމަ ޖުއްބާ. ޖުއްބާ ކަހަލަ އެއްޗެސް ދެން. ޒަރޭއަށް ދެން، ޒަރޭއަށް ވަރަށް ކަމުދޭ އަސްލު ދެން. ދެން ގަބޫލު ކުރަންތަ އެއީ އޯވަ ޕްރޮޓެކްޓިވް ވީމަ ކަން އެ ބައެއް ފަހަރު އެ؟ ބައެއް ފަހަރު. ވޭދޯ އެކަހަލަ ކަންތައް. އޯކޭ، ލާރާ ކޮން ކަހަލަ ހެދުމެއް ލީމަތަ މަންޖެ ރީތީ؟ ލާރާ ހަމަ ރަނގަޅީ ހަމަ ސިމްޕަލް ހެދުން ހަމަ. ދެން އެކަމް ދޭތެރެއަކުން އަންނާނެ މިހާރު ހަމަ އެންމެ ބޮޑު ކަމަކީ މި ޕާޓީއަށް މިދަނީ ދޯ. ދާއިރުގަ ވާނެ ހަމަ އެކެ ޖާރީ ވެފަ ދޯ ހުންނާނެ ވަރަށް. ކުޑަކޮށް ކުރުކޮށްލާ ހިތްވެދާނެ ނޫނީ ވިއްޖާ މި ބުނި ބުރުގާ. ދެން ލާރާ އަސްލު އެއްވެސް މީހަކު އިނގޭ ހަމަ އެއްވެސް މީހަކު ވަކި އަންހެނުން އެކަންޏެއް ނޫން، އަންހެނުން ހާއްސަކޮށް ނުވެސް ހަމަ ބުނެފަ ހުންނާނެ ހަމަ ދިމާލަށް މި ބުނި. އޭރުގަ ދިމާވިއިރު ހަމަ ވަރަށް ބޮޑުކޮށް ބުރުގާ އަޅައިގެން ދޯ. މި އަބަދުވެސް އޭނަ އަޅާނެ ހަމަ ވަރަށް ބޮޑުކޮށް. ދެން ހެދުން ވެސް އެހާ ކުރުކޮށްނެއް ނޫން ހަމަ. ފޮރުވޭ ވަރަށް، ފޮރުވޭ ވަރަށް ދަ ބަޓް ދޯ. ފޮރުވޭ ވަރަށް ހަމަ ކަކުލާ ވުރެ ދެން ކުޑަކޮށް މައްޗަށް ހުންނާނެ އެއްޗެސް ލާ. ދެން އަބަދުވެސް ބުނަން ހަމަ. އެކަމް ވަރަށް ރީތި އެއްޗެއް ވިއްޖެއްޔާ ބުނެލާނެ ދެން މީތި މިހާރު ތަންކޮޅެއް ބާރޭ އެކަމް މިއަދު ލިޔަސް އޯކޭ ދެން. ލާރާ ބުނަނީ ހަމަ މިއަދެކޭ މާދަމާއެކޭ ހަމަ އެއްވަރެއް ނޫންހޭ ވާނެ. ހަމަ ބާރުވީމަ ހަޑިއަށް. ލާރާ ހަމަ އެހާ ކަމުދާ ގޮތެއް ނޫންހޭ. ޕަބްލިކަށް ނުކުންނައިރުގަ ވަކި މާބޮޑަށް ދެން ކުރު އެއްޗެއް. ދެން ބުރުގާ ނާޅާ މީހަކު އޯކޭ ކުރު އެއްޗެއް ލައިގެން. ދެން އެމީހުންނަކަށް ބުނާނެ އެއްޗެއް ނޯންނާނެ. ބުރުގާ އަޅާ މީހެއް ވެއްޖިއްޔާމު ހަމަ އަތް ބަހައްޓާށޭ ހަމަ އެ ހުންނަ ހިސާބުގަ. ބުރުގާ ހަމަ ބޮޑުކޮށް އަޅާ އަދި ޕާޓީއަކަށް ދިޔަސް ނުދިޔަސް އޭނަ ކައިރި އަބަދުވެސް ބުނާ. ދެން ކަރުބޮޑު އެއްޗެހި ލައިގެން ކުދިން ބުރުގާ އަޅައިގެން ތިބޭ ކުދިން ވެސް ހަމަ މި ބުރުގާ އަޅާފަ ހުންނައިރު މިތަނުން އޮވޭ އެއްބައި ފަހަރު ފެންނަން ވެސް. އެއީ އެ ދެން ލާރާ ވަރަށް މިސްޑިސިޕްލިން ކަމަކަށް ވަނީ. ބުރުގާއަށް ރެސްޕެކްޓް އަސްލު ނުކުރެވެނީ ދޯ އެ. ދެން އަދި އެބައިން އެއް ޕޮއިންޓު. ދެން އެހާ ގޮތްބޮޑު. ލާރާ މި ހެދުން އެޅުމުގަ އަސްލު އިނގޭ ހަމަ ވަރަށް އެކަމާ އަސްލު ބުނަން ބޭނުންވަނީ. އޭނަ ވިޔަސް އަދި ކޮންމެ މީހަކު ވެސް މި ކިތަންމެ ރީތި އެއްޗެއް ވެސް ކުރުވިޔަސް ދެން ބަލަން ވެސް ބަލާނެތާ ދޯ އަދި ބެލިއްޔާ ރަނގަޅީ ވެސް. ކުރުވިޔަސް ކުރުވީމަ ކުރުވީ ދޯ ކިތަންމެ ރީތި އެއްޗެއް ވެސް ދޯ. ބުރުގާ އަޅާ މީހެއް ވެއްޖެއްޔާ ހަމަ ބުރުގާ އަޅާށޭ ރަނގަޅަށް. މިހާރު މިސާލަކަށް ކޮންމެ މީތި ރަނގަޅުތަ މިވަރު؟ ދެން ވަރަށް އަނެއްހެން ވަރަށް ދޫ ހެދުމެއްނު ތީ. ދެން ސުހާގެ އަބަދުވެސް ފެންނަނީ ތިވަރަށް އަޅާފަ ހުއްޓަ ދޯ. އެހެން ޕްރޮގްރާމްތަކަށް އަންނަ އިރުވެސް ދެން އެހެމަ އޯކޭތަ؟ އެ ސުހާ ހުންނަ ގޮތް. ސުހާ އޯކޭ ދޯ ހަމަ. އޯ ނޯ. ދެން އޭނަ މިބުނީ ދިމާވިއިރުގަ އޭޒް އަ ގާލްފްރެންޑެއް ގޮތުގަ ދިމާވިއިރުގަ އޭނަ ހުންނާނީ ހަމަ މިހާރު އަޅާ ވަރަށް ހަމަ އަޅާފަ. ދެން މި އެހެންވީމަ އެ މަންޖެ ނާޅަންވީ ކުރުކޮށް، ސުހާ އަޅަންވީ ކުރުކޮށް. އެހެންތަ؟ އޯ، އެހެންނެކޭ ނޫން. މި ބުނަނީ ސުހާއަކަށް ލާރާއަކަށް ގޮތެއް ނުކިޔޭނެ ދޯ. އެކަމަކު މި ބުނަނީ ޓެކްނިކަލީ ބުރުގާ އަޅާ މީހެއް ވެއްޖެއްޔާމު ލާރާއަށް ހަމަ ރަނގަޅީ ހަމަ އެ އަޅަން ޖެހޭ ހިސާބު އެ ފޮރުވަން ޖެހޭ އެއްޗެއް ފޮރުވައިގެން ހުރިއްޔާ. ބުރުގާ އަޅަންޏާ. ހަމަ ފޮރުވިފަތަ މި އިންނަނީ ވެސް ދޯ. ދެން ނާޅާ މީހެއް ވެއްޖިއްޔާމު މިހާރު މިސާލަކަށް ނާޅާ އެ ކަވަރު ކުރަން ޖެހޭ ހިސާބެއް ކަވަރު ކޮށްގެން ތިބިއްޔާ އެ ރަނގަޅީ ޕަބްލިކަށް ނުކުންނައިރު ދޯ. ދެން އެމީހަކަށް އެ ދައްކަން ޖެހޭ މީހަކަށް ދައްކާ ހިސާބެއްގަ އެ މިހާރު އެ ލާން ޖެހޭ ހެދުންތަކެއް ލުމަކުން ދެން އޭގަ ލާރާގެ ހަމަ ނެތް އެއްވެސް މައްސަލައެއް ދޯ. އޯކޭ. ދެން އިން ސުވާލު ދިމުން ކުރިން އަދި ބޭނުން ވަރަށް ކުޑަ ކުޑަ އެއްޗެއް އަހާލަން. ވައިފް ލޯބިން ކިޔަނީ ކީކޭ ޒަރޭއަށް؟ ނައު ކިޔަނީ. ނައު. ހާދަ އަންހެން ނަމެކޭ. ހާދަ އަންހެން ޒަރޭގެ ނަމަކީ އަސްލު ނައުޝާދެއްނު ކިޔަނީ. ދެން އޭތި ކުރުކޮށްލާއިމަ އަންނަނީ. ދެން ޒަރޭ ކިޔަނީ ކީކޭ ވައިފަށް؟ ވައިފަށް. ޒިރޫ ވެސް ކިޔަން، ބޭބީ ވެސް ކިޔަން، އަންހެނުން ވެސް ކިޔާނެ. ލާރާ އެއާ ދިމާ ގިނައިން ދޫނި ދެން ބުނާނީ ދޯ. ތި ދޫންޏެއްތަ؟ އެއީ އަސްލު ޓެކްސްޓް ކުރާއިރު، ގޮވާލާއިރު. އަނެއްހެން ގޮވާއިރަކު ހަމަ ހަނދާނެއް ނުވޭ އަނެއްހެން ދޫނި ބުނި. މުރުޝިދު ކިޔާނެ، ވަރަށް ނުކިޔާނެ، އެހެން މީހުން ނުކިޔާނެ ލާރާގެ އެ ނަން. މުރުޝިދު. އަސްލު ނަމަކީ މުރުޝިދެއްނު. އޭނަ ހަމަ މިސް ވަޓް ނުވެސް ކިޔާނެ އެއްވެސް ވަރަކަށް ލާރާ. އޯކޭ، ދެން ލާރާ ކީކޭ ކިޔަނީ؟ ހަމަ ނަމުން ގޮވާނެ. ކޮން ކީކޭ ކިޔާ؟ ނަމުން ހަމަ ކިޔާނެ. އޭނަގެ ނަމުން ހަމަ ބުނާނެ ދެން. އެންދަ ބޭބީއެއް ނުކިޔަންތަ؟ ދޫނި ދެން ހަމަ ދޫނި ކިޔާފަ ދެން ގޮވާލާނެ. އެ ޓެކްސްޓުން މިހާރު މިސާލަކަށް ގޮވާލަންޏާމު ހެއި ވެސް ޖަހަން ދޫނި ވެސް އެބައި ލާރާ ވަރަށް ކޮން ނަމެއް ކިޔަނީ؟ ވަރަށް ރޮމޭންޓިކް ބައެއް. ދެން ލާރާ ބުނީމެއްނު ފެށުން އިރުގަވެސް ބުނީ މި ޕާސަނަލް އެ ލައިފާ. ޝުހާ ނަން ބުނެފިއްޔާޔޯ؟ ޝުހާ ނަން ބުނެފިއްޔާމު ދެން އެ ދެން ވަރަށް ދެރަ ކަމަކަށްތާ ވާނީ. އޯކޭ، އެހެންވީމަ ނުބުނާނެ ދޯ. ނަމެއް ދެން ޝުހާ ބުނީމަ ދޯ ދެން. އޯކޭ، އެހެންވީމަ ނުބުނާނެ. އޯކޭ. ދެން އަދި އަހާލާނަން އިނގޭ މި ވައިފަށް ޒަރޭގެ ކިބައިން ފެނުނު އެންމެ މިބުނީ ލޯބިވާން ގަބޫލުކުރި ސިފައަކީ ކޮބާ؟ ޒަރޭ ދެކެ ލޯބިވާން ވައިފް ގަބޫލުކުރި. ލޯބިވާން. މި ވައިފް ބުނާ ގޮތުގަ ދޯ ތިމަންނަ މިވެނި ސިފަޔަކާ ހެދިއޭ، މިވެނި ސިފައެއް ޒަރޭ ގައިގަ ހުރީމައޭ ތިމަންނަ ޒަރޭ ދެކެ ލޯބިވެވުނީ. ޒަރޭއަކަށް ހިއެއްނުވޭ އަސްލު ޒަރޭ މިހާ ގޯސް މީހެއް ހެނެއް ދޯ. ސޯ ޒަރޭ ޓްރީޓް ކުރަނީ ހަމަ ވަރަށް ރަނގަޅަށް އެހެންވެ ކަންނޭ އަސްލު ޒަރޭ ހީވަނީ. އެހާ ލޯބިން ޓްރީޓް ކުރާތީވެ. އެހެންވެ ދޯ. އެހެންވީމަ ލާރާ، ލާރާ ހާދަ މަޑުމަޑުވެގެން ޖަވާބު ދޭން ބޭނުން ނެތީތަ؟ އޯ، ހަމަ. ލާރާ އަސްލު ވަރަށް ވެދާނެ އޭނަ ބުނާ ކަންތައް ހުންނަ ބައެއް ކަންތައްތައް ވަރަށް ހާލުން ކިޔާގެން ލާރާ ލައްވާ އެއްބަސް ކުރުވާ. އެކަމެއް ކޮންމެސް ގޮތަކުން އެއްބަސް ކުރުވާނެ ހަމަ. ލާރާ އެ އަންހެން ކުއްޖާ ބުނާ ކަންތައްތަކަށް އެއްބަސް ވާތީވެ. ނޫން، ދެން އެހެން މިބުނީ އެންމެ އުނދަގޫ ކަމަކަށް އިންނާނީ ލޯބި ނުވާންވީ ސަބަބަކަށް ހުންނާނެ އެކަހަލަ ކަންތައްތައް ދޯ. ވަރަށް ކޮށްލަން ބޭނުންވާ މިސާލަކަށް ކަމެއް ކުރިއަށް ނުދިނުން. އެކަހަލަ ކަންތައްތައް ވެސް އޭނަ އަސްލު ލާރާ ލައްވާ އެއްބަސް ކުރުވާނެ ގިނަ ކަންތައްތައް ހަމަ. ދެން ވަރަށް ހިތްހަމަނުޖެހޭ ކަންތައްތައް ހަމަ ނުވެސް އަހާނެ. ހަމަ ސީދާ އެނގޭނެ ދެން. ހަމަ ބަލާލާ ގޮތުން ވެސް އެނގޭނެ. ނުވާނެ ދެން. އެހާ ހިތްހަމައެއް ނުޖެހޭނެ ކަންނޭނގެ އެހެން ހިތަށް އަރާފަ ފަހުން ބުނާނެ. ތިމަންނަ އެނގޭ އޭރުގަ ހިތްހަމަ މިބުނީ އެހާ އޯކޭ ނުވާނެކަން، އެހެންވީމަ ތިމަންނަ ނޭހީ. އެހެން ބުނާނެ. އެހެންވީމަ އެހެން އާގިއުމެންޓަކުން ކަމަކަށް ކޮންވިންސް ކުރާކަށް ނުޖެހޭ. ފޯ ދަ ޓައިމް ބީން މިހާރު މިސާލަކަށް ލާރާ އަދި ނޮޓް ރެޑީއޭ މިކަމަށް ދޯ. އެކަހަލަ ކަމެއް ވެއްޖިޔާމު ފަހުން އެ ރަނގަޅު ޓައިމިން އައިމަ އޭނަ ކޮންވިންސް ކޮށްލާނެ. ދެން އެ ޓައިމިންގަ ބުނަންތަ ދެން އޯކޭއާ އެކޭ. އެހެން ވެއްޖެ އޭތި އަންޑަސްޓޭންޑް ވޭ ދޯ. މިހެން އުޅޭއިރު ހަމަ މި ދެކޮޅުން ވެސް ހަމަ ކުރާނެ ވަރަށް ލޯބި ލޯބި ކަންތައް އިނގޭ. އަންހެން ކުދިން ވެސް ފިރިހެން ކުދިން ވެސް އެހެން އުޅޭއިރު ވަރަށް ކޫސަނި ފޮޓޯ އަސްލު ނަގާ ބުނާނެ. ތިމަންނަ ވަރަށް ލޯބިން ނެގި ފޮޓޯއެކޭ ދޯ. ހަމަ ޝުހާގެ ބިޓެސް ހަމަ ނޭނގި ހުއްޓަސް ނަގާފާނެ ކޮންމެ ފަދަ ފޮޓޯއެއް ވެސް. ހަމަ ނިދާފަ އޮއްވަސް ނަގާފާނެ. ހަމަ ވަރަށް ގިނަ ނަގާފަ އެބަ ހުރި އިނގޭ. އެހެންވީމަ އެއީ ބިޓާއެކީ ނިދަނީތާ ދޯ މީނަ. ނޫނޭ ޝުހާ ގޭގަ ނިދާފަ އޮއްވާ ހެން އަންނަން ގޮވަން އެބަ އަދިސް ހެން. ބަލިވެ އުޅޭ ދުވަސް ވެސް އަންނަން ގޮވާލަން އައިސް ވެސް ދޯ. ހަމަ އައިސް ކޮންމެސް ގޮތަކަށް އޮވެ ވެއްޖެ އޮންނަން ހަމަ ނަގާފަ. ދެން ފަހުން އޭތި ފޮނުވާނެ. ދެން އެއީ އަސްލު ކީއްވެގެން ކުރާ ކަމެއް؟ އެއީ ވެދާނެ ދެން ޒަރޭ އަސްލު ވަރަށް ނުކުރަން. ދެން އެ މީހެއްގެ ދެން މިސާލަކަށް ދެން އޮވެދާނެ މިސާލަކަށް ބައެއް މީހުން ތިބޭނެ ވަރަށް މަޖާކޮށް ނިދިފަވެސް. މިސާލަކަށް ގުގުރިތައް ކިޔަނީ. ގުގުރި ނާރާ ފޮޓޯއެއް. މި ބުނީ މިސާލަކަށް ދަމާއިރު އޮވެދާނެ މިހާ އެކާ ފާޑެއް. ދެން ވަރަށް މަޖާ ގޮތަކަށް ކަންނޭނގެ ދެން ބަލާ މީހާ ވާނެ. ދެން އެކާ ފޮޓޯއެއް ނަގާނީ ކަންނޭނގެ ދެން އޭކެ އޭނަ ނިދާފަ އޮންނައިރު އޭނަ އެމީހާކަށް ނޭނގޭނެތާ އޭނަ އޮވޭ ގޮތެއް އަސްލު. ދެން މިސާލަކަށް އޭނަ ދައްކާނީ ބައިބައި މީނދަ ގޮތް ދޯ. ކިހިނެއްހޭ ތި ނިދަނީ ދޯ. ދެން ވެދާނެ ބައެއް މީހުންނަށް މަޖާ. ދެން ޒަރޭ އަސްލު އާންމުކޮށް މިހެން ކުރާ ޒަރޭ ނެގިންތަ ވައިފްގެ ދުވަހަކުވެސް؟ ދެން ވައިފްވެސް ނުނަގާ ޒަރޭގެ. އަދި ނެއްކަންނޭ. އެހެންވީމަ ބުނެއްޗޭ ނަގައްޗޭ އިނގޭ. އޯކޭ. ދެން ޝުހާ ބުނީމަ ތިކަން ކޮށްލާނެތާ. ލާރާ ކުރަން ދެކަހަލަ ކަންތައް. ލާރާ ވަރަށް ގިނައިން ކުރަން މި އަނެއް ތަންތަނަށް ކާންދާއިރު މިހާރު މިސާލަކަށް ލާރާ ބުނަން ތިހި ނުކެވޭނެ، ތި ވަރަށް ކުޅިވާނެ ނޫނީ ވަރަށް ނުބައިވާނެ ދޯ. ބުނަން އޭނަ ބޭނުންވާނެ ކޮންމެސް ޓްރައި ކުރަން. އެ ގަޑީގަ ހަމަ ވީޑިއޯ ކޮށްލުމާ. ކާ ފުރަތަމަ އަނގަޔަށް އަންނަ ގޮތްގޮތް ވުން ދޯ. އެކަހަލަ ކަންތައްތައް އާންމުކޮށް ލާރާ ކުރަނީ. ދެން ހަމަ ގައިމުވެސް ވަރަށް ހަމަ ސްވީޓް މެމޮރީސް ކޮންމެ ގޮތެއް ވެސް ހަމަ ވާނެ ދޯ އެއްޗިސްތައް. ދެން ވައިފް، މި ވައިފް ބުނެވުނީ ދޯ. ދެން ގޮނަ ބީ ވައިފް ދޯ. އެހެން ބުނެ ގޮނަ ބީ ވައިފް. ދެން މި ބިޓު ކުރޭތަ އެކަހަލަ ކަންތައް މަންޖެ؟ ފާހަގައެއް ނުވޭ. ނުކުރޭ. ވަރަށް މަދުން އަސްލު ދެމީހުންނަށް ފޮޓޯ ވެސް ނެގިފަ ހުންނާނެ. ވަރަށް މަދުވާނެ އަހަރުން ދެމީހުންގެ އެބައި ދެން ފޮޓޯ ނެގުމާ ދޯ އެކަކު އަނެކަކު. އެކީގަ ޕާޓީއަކަށް ތަނަކަށް ދާ ދުވަހެއްގަ ވެއްޖިއްޔާ ހަމަ ހުންނާނެ ނަގާފަ. ދެން ފޮޓޯއެއް ބުނީމަ އިނގޭ އަހާލާ ހިތްވޭ ހަމަ އިނގޭ. ދެން ފޮޓޯ ނަގާ މިހެން ސޯޝަލް މީޑިއާގަ ހަމަ ވަރަށް ގިނައިން ހަމަ މިހާރު ހަމަ ބުނާނަމަ ދުވާލަކު ފޮޓޯއެއް ލާ މީހުން ވެސް އުޅޭ ހަމަ ޝޯ އޮފް ކުރަން ވެގެން ވެސް ހަމަ. ދެން ވަރަށް ގިނައިން ހަމަ އެއްއިރު ނަގާ ކުއްޖަކާ އެކު ނޫން އަނެއްއިރު ވެސް ހުންނަނީ ނަގާ ދޯ. ނޫން ހަމަ ގިނަ ފަހަރު ވޭ ދޯ އެކަހަލަ. އެކަހަލަ ކަންތައް ކުރުމަކީ އަސްލު ކޮން ކަހަލަ ކަމެއް؟ ދެމީހުންގެ ޕޮއިންޓް އޮފް ވިއު ބަލާލަން ބޭނުންވަނީ ދޯ ހަމަ ކޮންމެހެނަކު އެހެން ވަކި ކުރީމައެއް ނޫން ދޯ ދެމީހުން ކުރާތީއޭ ކިޔާފަ ކާނު ހަމަ ދެމީހުންގެ ޕޮއިންޓް އޮފް ވިއު ބަލާލަން ވެގެން. ލާރާގެ ޕޮއިންޓް އޮފް ވިއު ތީގަ ވާގޮތަކީ ލާރާގެ ސަރކަލްއަށް އެނގޭނެ މިވެނި މީހަކާކަން މިއުޅެނީ ރައްޓެހިވެގެން. ދެން ޕޭރެންޓްސްއަށް ވެސް އެނގޭނެ. ސޯ އެއީ އެކަނި ކަންނޭނގެ. އަސްލު ލާރާއަށް މުހިއްމު ކަމަކީ މިހާރު މިސާލަކަށް ބުނެދިނުން މިވެނި މީހަކާ އެކީ އެދޯ މި އުޅެނީ. ދެން މިހާރު ހަމަ ވަރަށް ދޮގުނުލާ ބުނާކަށް ވަނީނަމަ މި ފޭސްބުކަށް މި ފޮޓޯ އެޅުމާ އެއްޗެހި އެމީހުން ހިތްހަމަޖެހޭތީ އަޅަނީ ހަމަ. އެކަމަކު ލާރާގެ އެކްސްޕީރިއެންސާ ބަލާފަ ނޫނީ އަޑުއިވިފަ ހުރި ކަންތައްތަކާ އަޅާ ބަލާފަ މައްސަލަ ޖެހުމުގެ ބައިވެސް ވަރަށް ބޮޑު. އެހެން ވާން ފެށީމަ ދޯ ދެން. ނޫނީ މީހުން އެކަމަށް ޖޯކު ޖެހުމާ އެއްޗެހި. ދެން ކޮންމެހެންނަކުން ލާރާ ޖޯކު ޖަހަނީއެކޭ ނޫން. އެކަމަކުވެސް މި ބުނީ މީހުން ކިޔާތީ އަޑު އިވޭ ދޯ. ކޮންމެ ގޮތެއްވިޔަސް މިހާރު މިސާލަކަށް އެ ރިލޭޝަންޝިޕް ބްރޭކް ވާ ހިސާބުން މި ސްޓޯކް ކުރާ މީހެއް ވެއްޖިއްޔާމު އެ ފޮޓޯތައް މިހެން ނަގާ ދުވަހަށް ބުނާނެ އެ ބައިބައި އެއްކެއް ގޮލާ އެ ހުރިހާ ފޮޓޯކޮޅު ނަގާފައޭ މީނީ. ދެން އަނެއްކާ އަނެއް ދުވަހު ލަވްލީ ވެފައޭ ދޯ. އެއްޗެހި އަސްލު އެހާ އެއްނު ފީލިން ލަވްޑް. ދެން ވަރަށް ލަވްޑް. ޔެސް. އެއީ ދެން އެހާ އެއްނޫން ދެން. މި މާ ބޮޑަށް ޕަބްލިކް ވަންޏާމު އަސްލު. އެހެންނު މިހާރު މިސާލަކަށް ޝޯއަކަށް ނޫނީ ވެއްޖެ ރައްޓެއްސެއްގެ ވެޑިންއަކަށް ގޮސް އެހެން ނަގާލާފަ ހުންނަ ފޮޓޯއެއް އެއްޗަކަށް ލުމަކުން އެއީ ދެން މައްސަލައެއް ނޫނޭ މިބުނީ. އަދި މިހެން ކޮންމެ ދުވަހަކު މި ފޮޓޯ ލާ މީހުން ވެސް ލުމަކުން ލާރާއަކަށް އެއްވެސް މައްސަލައެއް ނޫނޭ ދޯ. އެކަމް ލާރާއަށް އެހެން ލާ މީހުން ވެސް އެނގޭ. އެމީހުން އެ ޖެހޭ މައްސަލަތައް ވެސް އެނގޭ. މައްސަލައެއް ހަމަ ޖެހޭއިރަށް ވެއްޖެ ފޮޓޯތައް އަނެއްކާ ފޭސްބުކުން ނަގަން، އިންސްޓަގްރާމުން ނަގަން. ދެން މި ދެން ބޮޑު ކަންތައް ގަނޑެއް ދޯ. ބޮޑު ޖޯކެއް. ލާރާ އެހާ ކަމުދާ ކަމެއް ނޫން އެއީއަކީ. ޒަރޭ ކަމުދޭތަ؟ ޒަރޭ އަސްލު އެހާ ގިނަ ފޮޓޯއެއް ވެސް ނޫޅޭނެ އިނގޭ. ދެން އަންހެނުން ވެސް އެހެން އުޅެލާ ޒަރޭ ވެސް ލާން. ދެން ކޮންމެހެން އަސްލު ލަނީކީ އަސްލު މީހުނަށް ދެއްކޭކަށް ނޫން. މީހުނަށް ދެއްކުނީމަ އަސްލު ޒަރޭ ދެކޭ ގޮތުގަ އަނެއްހެން ފައިދާއެއް ވެސް ނީންނާނެ އަސްލު މީހުނަށް ދެއް. އެކަމު ދެން އަމިއްލަ ހިތްހަމަޖެހުމެއް ކަންނޭނގެ. މިސާލަކަށް އަންހެނުންނާ މި ވައްޓައިން ދޯ. އެކަހަލަ ގޮތަކަށް ވަރަށް ގިނަ ގިނަ ލާ. ނޯ، ވަރަށް ގިނައެއް ނޫން. ދެން ކޮންމެސް ވަރަކަށް ލެވިފަ ހުންނާނެ. ސޯ ހަމަ ވަރަށް މި އެބަހުރި އަދި އިތުރަށްވެސް ހަމަ ވަރަށް ލޯބި ލޯބި ކަންތައް ކުރަން ވެފަ ބާކީ. ހަމަ އެކަމަކުވެސް ކުޑަކުޑަ ހަމަ ބްރޭކަކަށްފަހު. Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Dans les bruits légers du matin. ދެން މިހާރު މުޅިން ކުޑަކޮށް ތަފާތު ކޮށްލަން އިނގޭ. ގޭމެއް ކުޅެން އިނގޭ. މުޅިން އާ ވައްތަރެއްގެ ގޭމެއް އިނގޭ. އޯކޭ. ދެން މި ދިނު ބައުލްއެއް ދޯ. މި ބައުލްގަ ހުންނާނެ އިނގޭ ބައިވަރު މި ވޯޑްސް އިނގޭ. އަންހެން ކުއްޖަކަށް މި ތައުރީފް ކުރާ ކަހަލަ ބަސްވެސް ހުންނާނެ. ދެން އަންހެން ކުއްޖަކަށް ވައި މީގަ ހުންނާނެ އަންހެން ކުއްޖަކަށް ތައުރީފް ކުރަން ގެންގުޅޭނެ ބަސްވެސް. މި އަންހެން ކުއްޖަކާ ވާހަކަ ދައްކާއިރުވެސް އާންމުކޮށް ހަމަ ދެމީހުން ކޮންވަސޭޝަން މޭކް ކުރާއިރުވެސް ހަމަ ޔޫސް ކުރާ ވޯޑްސް މީގަ ހުންނާނެ އިނގޭ. މީގެން ދެން ވޯޑްސް ނަގާފަ އޭގެން ފެށޭ މިނަނީ ވޯޑެއް ދޯ. އެ ވޯޑުން ފެށޭ ވައްތަރެއް މި ބުނާ. ފެށޭ ބަހެއް ދޯ. މި ބުނީ. އޯކޭ. މަ ހޭޝޯ ކިޔާދޭނަ. މިހާރު ކިޔާދޭން އުޅޭތި ގެޓުވެއްޖެ ދޯ. މީގަ ހުންނާނެ ވޯޑްސް އިނގޭ. ދެން އެ ވޯޑްސްގަ ހުންނަ ބަސް، އެ ބަހުން ފެށޭ ލަވައެއް މި ޖެހެނީ ކިޔާދޭން. ކާކު ފުރަތަމަ ފައްޓާނީ؟ ޒަރޭ. ލަދުން. ދެން މި ބަހުން ފެއްޓޭ ލަވައެއް. ލަދުން ދުރަށް ދާތީ ކަލާ ބަލާލީމާ، ހޯދީމޭ ފެނޭތޯ ފަހުން އެރޭ. އޯކޭ. ވަރަށް ފުރިހަމަ. ލާރާ. ފަރިކަން. ފަރިކަން ދޯ. ފަރިކަން ތިވަރު އަހަރެން ނުދެކެން، ކުރެހުންތެރިން މޮޔަވާވަރުވޭ. އޯކޭ. އަދި ކުޑަ ތަންކޮޅެއް ކިޔަންވީ. ނުމެވޭ ކެތެއް. ނުމެވޭ ކެތެއް. އޯކޭ، ދެން އެއްކޮށް ކިޔާލެ. ނުވެވޭ، ނުވެވޭ. ދެން އެހެން ކަންނޭ މަށަށް ހީވާނީ. ނުވެވޭ ކެތެއް ވާތީ ތި ހަނދާން އިސްއުފުލާލާށޭ ހީލާފާ. އޯކޭ. ފަރިކަން. ހިތް. ހިތް ދޯ؟ ހިތް ބޭނުމޭ ދުލުން މިވާ ލޯބި ކިޔާލަދޭ، ކަލާޔަށްޓަކާ ހިމޭން މަންޒިލެއްގަ ލޯބިދޭ، އަތުގަ ހިފިއްޔާ މަގޭ ޖާނު ދޭނަން، ލޯބިން ހަޔާތެއް އެކީ ހޯދަދޭނަން. ހަމަ ވަރަށް ފުރިހަމަ އިނގޭ. ދެން އެނގިދާނެތާ ލާރާގެ ހުރިހާ ވެސް ދޯ. ހިތް ލޯބި. ކޯޗެއް ނެގުނީ؟ ލޯބި، ލޯބި، ލޯބި. ލޯބި. ވަރަށް ގުޅޭ ދޯ ޝޯގެ ނަމާ ވެސް ދޯ. ލޯބިވިއްޔާ އެ ލޯބި މަ ވެސް ވާނަމޭ، ހާޒިރުގަ ދިނިއްޔާ ފުރާނަ ދިނަސް ދޭނަމޭ. ލޯބިވިއްޔާ އެ ލޯބި މަ ވެސް ވާނަމޭ، ހާޒިރުގަ ދިނިއްޔާ ފުރާނަ ދިނަސް ދޭނަމޭ. ހަމަ ވަރަށް ފުރިހަމަކޮށް ގޭމް ހަމަ މި ދިޔައީ. ނަގަންވީތަ؟ އަދި ބޭނުންތަ ނަގަން؟ ތިން ލަވަޔަށް. ބުނަން. ބުނަން ހޭ ކަލާ ވަރަށް ހިތް އެދޭ، އެހާ ޗާލޭ ލޯބިވަމޭ، ކެތެއް ދެން ނުވާނެ މިވާ ލޯތްބަކުން ދިވާނާ ކޮށްފަ ނުދޭ، ދޫމަތީގަ ވަނީ ތިޔަ ނަމޭ، ހިތު ތެރޭގަ ވަނީ ތިޔަ ނަމޭ. So, Lara, your chance. ކަދުރުތަ؟ އިންތިޒާރު. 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 އިންތިޒާރު ކުރަމޭ ލޯބިވާތީ. އެހެންތަ އިންނަނީ؟ ދެން؟ ހުންނަމޭ މަ ރޮއެ ރޮއެ. ހުންނަމޭ މަ ރޮއެ ރޮއެ ކެތްނުވާތީ. އިންތިޒާރު ކުރަމޭ ލޯބިވާތީ. ހުންނަމޭ މަ ރޮއެ ރޮއެ ކެތްނުވާތީ. ދާހިތުން ހުރީމޭ ލޯބިދޭތޯ. ދެން ނޭނގެ. އެކަމް ވަރަށް ރީތި ލަވައެއް. ޔެސް. އެކަމަކު ހަމަ ލިރިކްސް ކުޑަކޮށް ނުބައިކޮށް ދިޔަސް އޯކޭ ވާނެ. މައްސަލައެއް ނޫން. ހަމަ ކިޔައިފިންތާ ލަވަ އެހެންވީމަ ދޯ. ހަމަ ގައިމުން ވެސް ހަމަ ބެލުންތެރިންގެ ހިތް ހަމަ ހިތްވެސް ލޯބިވެސް ހަމަ ދެމުން ހަމަ ވަރަށް ބޮޑަށް ދެވިފަ އިންނާނެ މިހާރު ހަމަ ގައިމުން ވެސް ދޯ. މިހާރު ހަމަ ގޭމްވެސް މިދޭ ހަމަ ވަރަށް ފުރިހަމަކޮށް. ދެން ލޯބީގެ ވެސް އެކި އެކި ވާހަކަ އިނގިގެން ހަމަ ގޮއްސި ބެލުންތެރިންނަށް. ދެން ހަމަ މި ރިލޭޝަންޝިޕްގެ ވާހަކަޔާ، މެރިޑް ލައިފްގެ ވާހަކަޔާ، ލާރާގެ ހަމަ ކުރިއަށް އޮތްތާ މެރީ ކުރާނެ ކަމުގެ ވާހަކަޔާ ދޯ. ވަރަށް އަވަހަށް. މީހަކާ އިންނާނެ. މިބުނީ ވަރަށް އަވަހަށޭ. ދެން އިން ބައި އަޑު އަހާ. އޯކޭ. ދޯ. އެވެޖަ އެހާ ވާހަކަ ދައްކާ ގޭމްވެސް ކުޅުވާފަ ޝުހާ ބޭނުމެއް ނޫން ދެމީހުން ހުސްއަތަކާ ފޮނުވާލާކަށް ހަމަ ގައިމު. މީ އެއްކެ އުފާވެރި ވަގުތުކޮޅު ކަންނޭނގެ. މީ ހަމަ އެންމެ އުފާވާ ވަގުތުކޮޅު ދޯ ހަމަ ޝޯ ނިމޭއިރު. އަނެއް ނުކަޓާނެތަ؟ ތެދެއް. ކޯޗެއް ތިބުނީ؟ ނުކަޓާނެ. ޝޯއި. ޝޯއި. މި ޝޯއަކު ނުކަޓުވާނެ. މި ޝޯއިން ވެސް ދެމީހުން ވެސް ހަމަ އެއްވަނަ. އެހެންވީމަ އޯކޭ. ނޯ އެލިމިނޭޝަން ދޯ. ނޯ އެލިމިނޭޝަން ނައިޓް. ހަމަ ގްލޮސް ސެލޫންގެ ފަރާތުން ހަމަ ވަރަށް ލޯބި ލޯބި ގިފްޓެއް ހަމަ ދެ ކުދިންނަށް ވެސް ހަމަ. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ލިބިގެން މިދަނީ. މީނި. އޯ ވާއު. ގްލޮސް. ގްލޮސް ސެލޫން. އޯކޭ. ދެ ކުދިންނަށް ހަމަ ވަރަށް ބޮޑަށް ތެންކް ޔޫ ހަމަ އައިސް ހަމަ މި ސްޕެންޑް ކޮށްލި ހަމަ ޓައިމް ކޮޅަށް. އެ ހަމަ ދެން ހަމަ ހެއާ އެންޑް ބިއުޓީ ބައި ކުރިއަށް ގެންދަންވީ ދޯ އެތާނު. ހަމަ ދާންވީ ހަމަ. ކިހާ ރަނގަޅު. ދެން މިހާރު ހަމަ ގިފްޓެއް ވެސް ލިބިއްޖެ ދޯ. ލާރާ ކުރިން ބުނި ލާރާ ބޭނުމޭ ކޮންމެހެން ވެސް މި ފޭންސަށް ލަވައެއް ކިޔާދޭން ދޯ. އެހެންވީމަ މި ބުނީ މަތީ އެ ޗާންސް ލިބިފަ އިނގޭ. ދެމީހުން އެއްކޮށް ވެގެން މި ޖެހެނީ ފޭންސަށް ހަމަ ލަވައެއް ކިޔާލަދޭން. ހަނދުވަރު ދިނަސް ހަނދެއް ނެތޭ. އަޅުގަނޑުގެ. ހަނދުވަރު ދިނަސް ހަނދެއް ނެތޭ ހައިރާންނުވޭ ކަލާ. ހަނދުވަރު ދިނަސް ހަނދެއް ނެތޭ ހައިރާންނުވޭ ކަލާ. ދާށޭ ހަނދުގެ މަގާމުގާ. ދާށޭ ހަނދުގެ މަގާމުގާ. ރަނިކަން ކުރަން މިރޭ ހެޔޮ ހާލުގާ ކަލާ ތިހެން ހިނިތުންވެފާ ހުރޭ. ހަމަ ގައިމުވެސް ތީ ހަމަ ލަވައިން ހަމަ ބެލުންތެރިންގެ ލޯބި ހަމަ ވަރަށް ބޮޑަށް ހަމަ ދެ ކުދިންނަށް ހަމަ ލިބިގެން ދިޔަ ކަމަށް ޝުހާ އުއްމީދު ކުރަން. ދެން ހަމަ ވަރަށް ބޮޑަށް ތެންކްޔޫ ހަމަ ޕްރޮގްރާމަށް އައިސް ތި ހޭދަކޮށްލި ހަމަ ލޯބި ލޯބި ވަގުތުކޮޅަށް. ދެން ވަރަށް ބޮޑަށް ތެންކްޔޫ އަސްލު އައިސް ޓީވީ މި ފުރުސަތު ދިނީމަ. މި ޕްރޮގްރާމަށް. ވެލްކަމް. އޯކޭ، ސީ ޔޫ އަނެއްކާވެސް ދޯ. އޯކޭ، ސީ ޔޫ. ލޯބިންގެ މި އެޕިސޯޑްވެސް ހަމަ ލޯބި ލޯބި ތި ބެލުންތެރިން ހަމަ ވަރަށް ކަމުދިޔަ ކަމަށް އުއްމީދު ކުރަން. މިއަންނަ ހަފްތާގަވެސް މުޅިން އާ ލޯބި ލޯބި ދެ ގެސްޓުންނާއެކު ހަމަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. Aujourd'hui, lumière, espace. Aujourd'hui, je ne fais rien. Je ne fais rien. Dans les bruits légers du matin.